วันนี้อยู่ พรุ่งนี้ตาย ยังไม่แน่ วันนี้แย่ พรุ่งนี้ดี เป็นไฉน วันนี้สุข พรุ่งนี้ทุกข์ ไม่แน่ไป ทุกสิ่งไซร้ ก็ไม่เที่ยง เป็นอนิจจัง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ ขอเจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อยู่ตังบ้านตังจอง บ่ายแลงมาก็หมุนคืนมาฟังรายก๋านสารธรรมยามแลงยามบ่าย ซึ่งวันจันทร์นี่ก็ฮับผิดชอบดำเนินรายก๋าน โดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามบ่ายยามแลงเนาะ ก็มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา ในรายก๋าน น้อมนำเอามรดกธรรมพ่อง ธรรมบรรยาย ณ บัดนี้พ่อง นิทานในชาดกพ่องก้า ในอินเทอร์เน็ตพ่องอี้เนาะ ศรัทธาญาติโยม มาอู้มาจ๋า ปิ้นกู้ปิ้นกีมกับป้อออกแม่ออก ป้อหลวงแม่หลวงเขาเนาะ ตี้บ่ได้ไปไหน อยู่บ้านอยู่จอง อยู่หออยู่เฮือนนะ ก็ฟังปิ้นกู้ปิ้นกีมกั๋นไปเน่อ ศรัทธาเน่อ วันนี้มาปบมาปะกั๋นตรงกับวันตี้ 16 เป๋นวันจันทร์ตี้ 16 เน่อ เดือนตุลาคม พุทธศักราช 2566 เข้ามานี่เน่อ เดือนตุลาเข้ามากลางเดือนแล้ว ศรัทธา วันเวลาล่วงเลยผ่านไปไวแต๊ แต่เจ๊าปะกั๋นยามเจ๊า อรุณสวัสดิ์เอี้ยกะ เผื่อแลงมาก็มาปะกั๋นแหม เจ๊าสายบ่ายเย็นก็ฟังไปเต๊อะเนาะลุงเน่อ ธรรมะของพระคุณเจ้าหลายต๋นหลายองค์ ตี้เปิ้นน้อมนำมาเนาะ มาว่ามาอู้มาจ๋า มาเตสน์มาเตสนาหื้อฟัง ในรายก๋านแต่ละสถานีนี่เปิ้นก็มี ฟังเตสน์ฟังธรรมกั๋น ก๋างวัสสา ปะก๋างหยังซ้อยไปแล้วตวย เหลือแถมสองศีลตากา แต่กั๋นเนาะ เหลือแถมสองศีลน่ะลุงเอ้ย เปิ้นจะออกวัสสาลาพระเจ้า อันนี้เปิ้นว่ามันข้องจองกั๋นนะ จะไปลาวัดลาวาเน่อ ศรัทธาเน่อ ออกวัสสา บ่ว่าศีลยามแลงบ่ไปเฮ้ย นี่นะ ศีลยามแลงยามก๋างวัสสามันก็เหมือนเดียวกั๋นน่ะเนาะ ศรัทธาเนาะ มีเดือนออกเดือนดับเดือนปิงเหมือนกั๋นน่ะ นะ ศรัทธาจะไปแลงน้ำใจ๋ก็แล้วกั๋น ศีลยามแลงแต่อย่าแลงน้ำใจ๋นะ สุงข้าซ่าข้าวจังหันเนาะ ทะนุบำรุงพระพุทธศาสนา กองทัพนั้นเดินด้วยท้อง พระสงฆ์องค์สังฆเจ้าสามเณรเจ้าฝากต๊องกับป้อออกศรัทธาเน่อ หม้อของ เปิ้นว่าหม้อข้าวติ๊บนะ หม้อแก๋งตอง คือว่าเปิ้นอุ้มบาตรออกไปก็ใส่บาตรเอาอี้นะ เวลาว่าพระเณรเณรน้อยเปิ้นมากุมข้าวมาบิณฑบาตโยม ได้ยินเสียงก้องม่องม่อง กาหมาเห่าหมาดุด กาหมาวัดมันจังไปโตยพระเขานะ มาก่อนหมาบ้านก็เดิน แล้วก็ได้ยินก็ เฮาก็ อ่ะ คนเอาข้าวมาใส่บาตรนี่ก่ะ ศรัทธา ครูบาอาจ๋ารย์ คนเฒ่าคนแก่ ป้อน้อยป้อนาน บ่ว่า ปวดไปซ่าข้าว ไปทำบุญตี้วัด 10 เตื้อ เต้าไปมากุ้มข้าวตี้ตู้เฮาเตื้อเดียวนะเนาะ เอาลองกึ๊ดผ่อเต๊อะเนาะ ศรัทธา บุญมาจูเถิงตู้โฮบ้าน ก็ใส่ไป ศรัทธาญาติโยมตังหลายนะ แม้แต่ยาจกวรรณพิภพคุณขอ เฮาก็ยังใส่เนี่ยนะ เมื่อก่อนนี่เปิ้นมีดู คนตี้เปิ้นตุ๊กข์ไร้เข็ญใจ๋ เปิ้นขอข้าวนะ ศรัทธา เอาข้าวเป๋นหมอกเน่อ สวักไม้เต้ามากก กก กกนี่นะ ใส่เสื่อปุ๊ดเสื่อหวากแค่นี้ แล้วก็ปาถุง ถุงนั้นก็เป๋นถุงผ้าฝ้ายเมืองเนี่ยนะ ศรัทธา เป๋นถุงธรรมดา ถุงผ้าฝ้ายเมืองน่ะ เปิ้นเต๋มถุง เปิ้นก็ปิ๊กอะดูนะ เปิ้นขอ เฮาก็เอาตักข้าวเปิ้นไปจอก เปิ้นปันปอนอย่างตุ๊เจ้านี่ก่ะ ขอหื้อลูกหื้อหลานอยู่ดีมีสุขเน่อ เป๋นดี ตุ๊ลุงเกยเอาใส่ดู เอาไปใส่เปิ้น เปิ้นก็อัน โอ้ ลูกหลานเอ้ย ป้อขอข้าวสักหน่อยเต๊อะนะ ขอข้าวสารเปิ้นนะ ขอข้าวสาร เนี่ย อันนี้ก็ไปขาดก๋านกิ๋นก๋านตานเนาะ ศรัทธาเนาะ นะ แบ่งบ่าย เปิ้นเรียกว่า จ้วยเหลือเฟื่อฟายคนตี้เปิ้นตกตุ๊กข์ได้ยากนะ แต่บ่าเดี่ยวนี้มีเนาะ คนสะปายถุงขอนี่นะ ตางบ้านเฮาเมืองเฮาเนี่ยนะเนาะ แต่ขอสตังค์นี่ก็เท่านั้นมีอยู่ ขอข้าวมันใค่มีอะเนาะ ปู่จกนี่นะ ปู่จกปู่จอมเขาเนี่ยนะ เอิ้นเอ่ยไปตางสถานีวิทยุกั๋นเน่อ คลื่นบุญต่างๆ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ 15 จุด เถิง 17 นาฬิกา คือบ่าย 3 โมงเถิง 5 โมง ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องแม่อาย ไชยปราการ ฝาง ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์นะ องค์ขลุงในเมืองฟังกั๋นหลาย ขอบคุณสถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง แล้วขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปางนะ มจร ลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้เป๋นคลื่นบุญต่างๆ ลุงเอ๋ย เป๋นคลื่นบุญตี้เปิ้นลิงก์สัญญาณ ก็เกี่ยวข้องเอาสัญญาณรายก๋าน ช่วงเวลาบ่าย ไปเถิงบ้านเถิงจ้องป้อหลวงแม่หลวงเขานี่นะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย โอ้ ต๋าเจ๊านี่ก็กิ๋นข้าวตอนแล้วนี่ ฝนตก โอ้โห บะ บะ บะเลย ตกหนัก น้ำไหลลงดอยเลยเหรอ ตกหลายอันละนี่ แล้วก็ยาวหื้อหน่อยนี่ ปอเป๊ะอยู่นะ อันนี้เป๋นห่าเน่อ อันนี้นะ มันจะฝนตกสิกำแล้วแหละ เจ้านะ หนักเหมือนกั๋นเน่อ โอ้ สังเตอเฮาก็เอ็นดูเปิ้นเนาะ สังเตอก็ฝนค่ำเข้า บางครั้งมันจะมีดู ฝนตกบ่าเดี่ยวนี้ฟ้าฮ้อง เจ้าก็ว่า โอ้ ฟ้าฮ้อง ฟ้าคั่งนี่ อย่างฝนหัวปี๋ ฝนหัวปี๋นี่ฟ้าจะฮ้องก่อนเนาะ ฟ้าฮ้องกะลึ่ง กะลึ่งนะ สังเตอมันตกสักกำ เลยมีกำอู้ตี้ว่า ฟ้าฮ้องก่อนฝน คนขี้อู้มีเงิน คนกำบ่าเก่าเปิ้นว่าน่ะเนาะลุงเนาะ อ้าว ก็เป๋นอันว่าฝนตกมา โห แต่ว่านี่กั๋นอย่างอี้ก็ ปะโธ่ หนาวก่ะ ฝนตกอะเนาะ วานี้ก็ศรัทธาญาติโยมตางอำเภอดอยหล่อนี่ เปิ้นก็มีก๋านก๋ำหนดก๋านตี้ว่า พิธีถวายก๋านต้อนฮับพระบัญชาสมเด็จพระสังฆราช แต่งตั้งตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ และก็คำสั่งจากเจ้าคณะจังหวัดเชียงใหม่ แต่งตั้งผู้รักษาการแทนเจ้าคณะอำเภอดอยหล่อ แต่ว่านี่นะ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุนทรธรรมานุโยค หลวงพ่อใหญ่เฮานี่ เปิ้นก็อายุครบบริบูรณ์ 80 ปี๋นะ ธรรมดาแล้ว ตังภายในเนี่ย 80 ปี๋ เปิ้นปลดราชก๋านนะ ตังนอกนี่ 60 ปี๋อะเนาะ ศรัทธาเนาะ แต่หลวงป้อเปิ้นก็แข็งแรงเน่อ แข็งแรง ศีลจ๋ำดี เตสน์น้ำเตสน์ธรรมได้สบายนะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ โทนถ่ายนะ โทนถ่าย อันนี้เปิ้นจะว่าอำนาจ โทนโอนถ่ายก๋านหยังต่างๆ เนาะ แล้วก็เมตตาบารมีธรรม หลวงป้อต้านพระครูสาธุกิจจานันท์นี่ก็ได้ฮับต๋ำแหน่งก๋านแต่งตั้งจากเจ้าคณะจังหวัดเชียงใหม่ แต่งตั้งเป๋นตี้ เป๋นอันผู้รักษาก๋านแทนเจ้าคณะอำเภอดอยหล่อ ก็เรียบร้อยไป แต่ว่า โห คุณนักคุณหลายเนาะ ศรัทธาเนาะ แต่ว่าไปก็ตึงภาคส่วนเนาะ ทุกภาคส่วน มีต้านนายอำเภอดอยหล่อ นางวาสนาบุญธรรมช่วย ก็มาเป๋นประธานนี่กั๋นเนาะ ท้องตี้ท้องถิ่นมาหมด ชมรมกำนันผู้ใหญ่บ้านเนี่ย สท หรือว่า อบต. ต้านนายกเข้ามาทุกท่านเนี่ย โอ้ ว่านี่ก็อลังก๋าน เรียกว่าสมเกียรติตวยนะ ก็ขอบคุณครูบาอาจ๋ารย์เน่อ แตนครูบาอาจ๋ารย์เนาะ ครูบาอาจ๋ารย์ก็มากั๋นทุกวัดทุกวา ปลาบปลื้มปีติยินดีแตนครูบาอาจ๋ารย์เนาะ เรียกว่าสมเกียรติจริงๆ นะ คณะครูบาอาจ๋ารย์ คณะนักเรียน คณะพระสงฆ์ องค์สามเณรมากั๋นหมดเหรอ ตี้วัดพระธาตุโขงขาวก็แล้วกั๋นไปเนาะ 22 หน้านี่ก็วันศีลหน้านี่ก็ปะกั๋นหามาโขงแก้วอารามตังสาม ตี้วัดพระธาตุโขงขาวนั่นน่ะ ธรรมสัญจร 22 นี่นะ ศีลหน้านี่ก็เปิ้นก็จะไปฟังเตสน์ฟังธรรมกั๋นตี้หั้นหมดเน่อ ทุกวัด ตึงคณะสงฆ์อะ ตึงอำเภอนะ มาหั้นหมดเนาะ แล้วก็เปิ้นก็จะเอาโคหยังมาฮอมกั๋นนี่ก่ะ มีรถถีบก้า มีเครื่องใจ๊ไฟฟ้าก้า นี่ตู้เย็น ตู้เย็นมือถือ มีหลายอย่างนะ อันนี้เป๋นของสมนาคุณเนาะ ตี้เปิ้นมาฟังเตสน์ฟังธรรมกั๋นเอ๊ะก่ะ เรียกว่าไปฟังธรรมก็ได้ของติดไม้ติดมือ ดีบ่ดีนะ ไปเซ็นนี่ก่ะนะหลวงเน่อ เซ็นแก๊กเดียวนะ 380,000 เซ็นแก๊กเดียวหมายความว่าได้เบอร์ตวยนะ ได้คูปองตวย ได้เปิ้นจะอ่าน เอา ต่อไปก็เบอร์ 35 เอารถถีบไป ใผมีเบอร์ 35 เตียวมาตังยัน โอ้ ผมครับเนี่ย นี่ อี้ดู มีรางวัลใหญ่ๆ ปุตตมว่าเนี่ย หันใผเอากะหล่ำปีมาตึงสองกระสอบกั๋นเน่อ อันนี้ของดอยมาแล้ว ก็ได้หมดอะนะ ข้าวป๋าอาหารของกิ๋นของหวาน ข้าวสารนี่หนักเน่อ ถุงละ 5 กิโล 5 กิโลนี่นะ ข้าวสารแป้งอย่าง แล้วก็มีพัดลมก้า มีกระเช้าแบรนด์ก้านี่ มีหม้อหุงข้าวไฟฟ้า เอ๊ะนะ เอาหลายอย่างเน่อ ไปฟังเตสน์ฟังธรรมกั๋นเน่อหลวงเน่อ แจกของตวยนะ ต๋ามมันปกติเนี่ยก่ะเนาะ ปากั๋นไปวันตี้ 22 นะ ศีลหน้านี่ก่ะ ปี้น้องหลายปิ๊งจะมาก็มาเน่อ ไม่มีกฎกติกาห้ามนะ ได้หมดอะ มาฟังเตสน์ฟังธรรมในเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครู ต้านศาสตราจารย์ด็อกเตอร์มหาสกุล มหาวิโรจน์เนาะ วัดผ้าขาวก็ตางเจียงใหม่ปู้นนะ เปิ้นจะมาเตสน์เนาะ อ้าว ต่อไป บ่ได้อยู่ตี้ก๋านตานอย่างเดียว นี่ อันนี้นะ ข้อคิดข้อธรรมวันนี้นะ พุทธิธรรมคนเดิม เฮาตึงวันนี้บ่ได้อยู่ตี้ก๋านหื้อตานอย่างเดียว เจตนารมณ์ของก๋านตานคือก๋านสร้างความสุขความเจริญหื้อกับตนเองตวย เวลาว่าเฮาเมือวัดเนาะ มักจะได้ยินว่า มาทำบุญทำทานอยู่เสมอๆ นะโยม แต่อาจจะบ่เข้าใจ๋ความหมายตี้แท้จริงของก๋านทำบุญหื้อตานนะ บางท่านก็อาจจะเข้าใจ๋ว่าก๋านนำข้าวป๋าอาหาร แล้วก็จตุปัจจัยไทยทาน มาถวายพระเรียกว่าก๋านทำบุญนะ เรียกว่าก๋านทำบุญ แต่ถ้าเอาข้าวของไปแจกหื้อคนอื่น บ่ใจ้พระเอ้ยเนาะ ใจ้ตุ๊ใจ้พระ ก็เรียกว่าก๋านหื้อทานนะ ซึ่งเป๋นความเข้าใจ๋ผิดนะ เพราะว่าก๋านกระทำทั้งสองชนิดสองอย่างนี่นะ ตางพระพุทธศาสนาเปิ้นเรียกว่าเป๋นก๋าน หื้อตานเหมือนกั๋น เป๋นบุญเหมือนกั๋น เพราะว่าก๋านหื้อตานเนี่ยเป๋นบุญอย่างนึ่งในบุญกิริยาวัตถุ 10 ประก๋าน ศรัทธา บุญกิริยาวัตถุ 10 ประก๋านมีหยังพ่อง เปิ้นก็บอกว่าก๋านทำบุญต๋ามหลักพระพุทธศาสนาเนี่ยนะ บ่ได้อยู่ตี้ก๋านหื้อตานเพียงอย่างเดียวเน่อ พระพุทธองค์เปิ้นทรงแสดงไว้เถิง 10 ประก๋านตวยกั๋นเน่อ 10 ประก๋านตวยกั๋นนะ คือตานามัย บุญทำด้วยการให้นะ แปลว่าบุญด้วยการ ทำบุญด้วยการให้ทานนะ สอง ศีลมัยนี่ก็ทำบุญโดยการฮักษาศีลและก็ประพฤติดี แน่ สาม ภาวนามัย บุญ ทำบุญโดยการเจริญเมตตาภาวนาเนี่ย ลงเน่อ สี่ อปัจจยนามัย นี่ อปัจจยนามัยนี่หมายความว่าก๋านทำบุญโดยความตี้ว่าอ่อนน้อมถ่อมตนนะ อปัจจยนามัยนะ ทำบุญด้วยการประพฤติอ่อนน้อมถ่อมตนนะ แน่ เปิ้นว่านะ อปัจจยนามัยนะ อ่อนน้อมถ่อมตนแต่ผู้หลักผู้ใหญ่นะ แล้วก็ห้า ไวยาวัจจมัย อันนี้สำคัญหน่อยเน่อ ก๋านขวนขวายนะ จ้วยเหลือเฟื่อฟาย จ้วยฮับใจ๊ฮับซอยหมดอะ เปิ้นมีก๋านมีงาน อันผมมีสตางค์นะ ตั๋วผมจะเอาแฮงมาจ้วยนะ เรียกว่าขวนขวายในก๋านทำงาน ก็ได้บุญกำแล้วแหละนะ ปฏิบัติบูชา ข้อตี้หกนะหลวงนะ ปฏิทานามัย ทำบุญโดยก๋านเสล่ห์ความดีหื้อแก่ผู้อื่น เช่น ก๋านอุทิศแผ่บุญกุศลแก่ผู้ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า นี่ ปฏิทานามัยนี่นะ ข้อตี้เจ็ดเหรอ ปัตตานุโมทนามัย นี่ ทำบุญโดยก๋านยินดีในความดีของผู้อื่น เรียกว่า เปิ้นไปทำบุญมายกมือสาธุอี้นะ เรียกว่าปัตตานุโมทนามัย บุญสำเร็จด้วยการอนุโมทนาซึ่งส่วนบุญ แล้วก็ข้อตี้แปดลง ธรรมสวนามัย นี่ ทำบุญโดยก๋านฟังธรรมนะ หลวงเขาฟังธรรมก็ได้บุญนะหลวงเน่อ ฟังติ๊กๆ เน่อ ตุ๊เจ้าตุ๊นได้มาก็ฟังติ๊กๆ ก็ตุ๊เยียมเตะต๋ามเหลียวธรรมะก็ว่าอยู่นี่ดู เปิ้นเตะธรรมะบรรยายเนาะ เปิ้น ณ โอกาสบัดนี้อาตมาภาพก็จักได้แสดงพระธรรมเทศนา มาในเรื่องความสามัคคีธรรม ลุงหนาน นั้นจะลุงหนาน คุณทิศธรรมลังตันเนี่ย โต โต ก็ตุ๊เจ้านะ ยังเตะธรรมแล้ว เดี๋ยวโห ก็เปิ้นเตะอยู่หั้น เราก็ยังบ่ฟังไหนเนาะ ก็ยังเอิ้นเอ่ยอะ ก็เปิ้นเตะ เปิ้นเตะธรรมะบรรยายอะ โอ้ย มันคุณบ่เข้าใจ๋นี่ คุณดิบลังตันนี่ ก็ยี่อี้นี่ ก็ยังนะโมอะ แล้วก็เปิ้นนะโมเจ้าละดู ก็ยังเอิ้นเสียงอะ มันใค่ว่า สาธะโวดูละ อันเนี้ยมันเข้าใจ๋เป๋นอย่างอี้ ก็ว่าตุ๊นะ ยังเตะธรรมเดี๋ยวตุ๊ ข้อตี้แปดแล้วนะ ธรรมสวนามัย บุญสำเร็จด้วยการฟังธรรมนะหลวงนะ ฟังเตสน์ฟังธรรมมาหลวงเน่อ ข้อตี้เก้า ธรรมเทศนามัย นี่ บุญสำเร็จนะ บุญ ทำบุญโดยก๋านสอนธรรมว่าเปิ้นว่านะ สั่งสอนธรรม นี่ ศรัทธา ตุ๊ลุงก็ได้บุญนะ ก๋านตุ๊ลุงเตสน์ธรรมนี่นะ มันหายากนะ สมมุติว่า เอ้ยนะ ศรัทธา มันสมดุลกั๋นเนาะ ตุ๊ลุงจะเตสน์ธรรมดีปานใดก็ต๋ามเต๊อะ มีคนฟังอะ แล้วจะไปเตสน์หื้อใผฟัง อี้นะ เนาะ โอ้ย ใค่ฟังแต๊เน่อ อี่แม่ใค่ฟังธรรมแต๊เน่อ ก็มีคนเตสน์แหละ อี่แม่ได้ฟัง มันต้องตึงสองเบื้องเฟืองฝ่ายนะหลวงเน่อ ใส่กั๋นธรรมเอ้ย 10 ข้อตี้ 10 สุดท้ายแล้วเน่อ ทิฏฐุชุกัม นี่ ทิฏฐุชุกัมมนามัย อันนี้บุญ ทำบุญโดยก๋าน แปลว่าทำบุญด้วยการทำความเห็นให้ถูกต้อง นี่ ต๋ามคันลองครองธรรม อันนี้คือบุญทั้ง 10 ประก๋านนี่ เมื่อกระทำไปแล้ว ก็จะเกิดความสุขใจ๋ ดีใจ๋ขึ้นมานะ สุขอกสุขใจ๋ เพราะว่าบุญคือความสุขใจ๋ในปัจจุบัน และเมื่อต๋ายไปแล้วก็ไปสู่สุคติภพโลกสวรรค์ ไปสู่ตี้ดีตี้ชอบต่อไป นี่ ข้อตี้น่ะ แปลว่าขอหื้อทำความเข้าใจ๋ว่าก๋านหื้อตาน ก๋านทำบุญอย่างใดอย่างนึ่งก็ต๋าม บ่ว่าจะเป๋นก๋าน บ่ว่าหื้อกับใผก็ต๋าม เปิ้นหื้อพระสงฆ์ก็ต๋ามนะ หื้อกับพระสงฆ์องค์เจ้าก็เป๋นบุญ จะหื้อกับบิดามารดาคือป้อแม่ก็เป๋นบุญ จะหื้อกับสามีภรรยา หื้อกับบุตรธิดา หื้อกับญาติสนิทมิตรแก้วสหายตังหลายนะ หื้อกับคนตี้บ่ฮู้จักก็ดีนะ หรือว่าแม้แต่หื้อกับสัตว์เดรัจฉาน คือสัตว์เดรัจฉานน่ะนะ ตังหลาย เจ้น นกก็ดี ป๋าก็ดี สุนัขะก็ดี แมวก็ดีนะ อันนี้ก็เป๋นบุญตังนั้นน่ะ ศรัทธานะ เพราะเมื่อทำไปแล้ว ใจ๋เฮาจะดีขึ้นนะ จะสะอาดขึ้น เป๋นก๋านชำระ ชำระความโลภ ชำระความตระหนี่เนี่ย ความหวงตี้มีอยู่ในจิตในใจ๋ เป๋นก๋านชำระความหันแก่ตั๋ว ซึ่งเป๋นความหลงอย่างนึ่งหื้อหมดออกไปจากใจ๋ นี่ จบลงไป ศรัทธา พระอาจารย์สุชาติ อภิชาโต ดู นี่ อันนี้นะ แล้วก็ในเมตตาธรรมอาจารย์พระครูพุทธิธรรมคนเดิมนะ ก็เอามาเล่าสู่จู้กั๋นฟังนะลุงเนาะ นะ จบลงไป ต๋อนนี้ไป อันนี้กั๋นเนี่ย จะเอาเดียน คุณหลังตันวานะ จะเอาธรรมบรรยายมาว่าลุงเนาะ เนาะ เอาธรรมบรรยาย อันนั้นจะมันข้อคิดแล้ว ศรัทธาเนาะ อันนี้ธรรมบรรยายเนี่ย อันนี้มีเอิ้นเสียงเน่อ มีเอิ้นเสียงนะ ณ บัดนี้นะ จะตั้งนะโมไว้ก่อนนะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสสูสัง ละภะเต ปัญญังติ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้น้อมนำคติธรรมกำสอนของพระบวรสัมมาสัมพุทธเจ้า มาจี้แจ๋งแสดงอุปมาอุปไมย หื้อมวลบรรดาศรัทธาอุบาสกะอุบาสิกา ได้สดับรับฟังกั๋น เปื้อเพิ่มพูนสติปัญญา หื้อฮู้ หื้อเข้าใจ๋ จึงจะเรียกได้ว่า ได้ทั้งบุญ ได้ทั้งกุศล บุญก็คือความสุขใจ๋ ความใจ๋ดีใจ๋เย็น มีความอิ่มเอิบใจ๋ นี่ บุญนะ กุศลนะ กุศลก็คือความเฉลียวฉลาด เกิดสติปัญญา ฮู้ดีฮู้ชั่ว ฮู้จักบาปบุญคุณโต้ษ สิ่งตี้ควรละควรเว้น และก็ควรประพฤติปฏิบัติ นี่ พิธีรวมทา เปิ้นว่าพิธีกรรมตางพระพุทธศาสนา เพราะว่าเฮาจะมีงานมงคลก็ต๋าม ขึ้นบ้านใหม่ กิ๋นแขกแต่งงานก็ต๋าม งานอวมงคลก็ต๋ามเต๊อะ เบื้องต้นนี้นะ จะมีก๋านไหว้พระฮับศีลเนี่ยก่อนเน่อ นี่นะ สิ่งสำคัญจะละเว้นบ่ได้ บุญจะต้องบกพร่องไป คือก็จะต้องมีพระธรรมเทศนาอย่างน้อยนึ่งผูกนึ่งกัณฑ์ เช่น งานเกี่ยวกับก๋านเป๋นก๋านต๋ายก็จะเตศน์เรื่องอนิจจัง ทุกขัง อนัตตา อีกอะ ความบ่หมั้นบ่เตงของจีวิตนะ ฮู้ความเหง่งไปมา สอนบ่หื้ออยู่ในความประมาทขาดสติ อีกอะ อันนี้เป๋นธรรมอันในงานศพงานสากอะเนาะ หมั่นฮักษาศีลกิ๋นตาน อย่างอี้เป๋นต้นเน่อ เปิ้นจะสอนไปอย่างอี้นะ ธรรมมันก็มีเป๋นอย่างเป๋นอย่างนะ แต่เ ป๋นตี้น่าสังเกตโดยทั่วไป จาวพุทธของเฮานี่มักจะบ่ใค่ตั้งใจ๋ฟังเหาะ เวลาว่าตุ๊ลุงทาตั้งนะโม นะโมตัสสะ ธุ สุรานามาเหเนยัง ว่ามึงไปเหรอ ไปไหน ไปไส้ลำไยอ่ะ เออ ไปก่า สวนเสฮากั๋นน่ะ เออ ก็เดี๋ยวก็แข่ง แข่งตุ๊ลุงทานี่ เออ นาปันไต่นี่มึงแล้ว แล้ว เออ เอิ้นกั๋นไป เอิ้นกั๋นมาน่ะ พอก็ตบในอย่างขามติ๊กๆ ก็เดี๋ยวตังหลังผ้าม่านนะ บ้านเขาเอาไว้อย่างหั้น ถังน้ำแข็งเนี่ย ก็เดี๋ยวก็คูณน้ำมาเต้าโรบๆ ปอสะดุ้งเมื่อเนี่ย อันนี้มันเป๋นอุปสรรคโด หมายหอนหมาเห่า อันขี้เหล้าแซวเนี่ยนะ เปิ้นอู้เรื่องปิ๋นเรื่องต๋าย ขี้เหล้าแซวแล้วเนี่ย เนาะ เนาะ ตุ๊เกยต๋ายก่อ โอ้ บ่เกยต๋ายจะใดก่อ ตุ๊อยู่ฮู้สวรรค์ ฮู้มรณะหกอ่ะ โอ้ ก็ในธรรมนี่นะก่อ ขี้เหล้าแซวโด ว่านั้นก่อ อัน เอ๊ะ ก่ะ ไมค์มันหอนเนาะ หรี่หน้อยก่ะ อัน ดีเจ หรี่ไมค์หน้อย มันหอนน่ะ ขี้เหล้าแซวธรรมะ เดี๋ยว เดี๋ยว หยัง เปิ้นว่าไมค์มันก็หอนครับ ผมนึกว่ามีกับหมานะ นึกว่ามันมีกับหมาว่ะ หมามันก็หอน ไมค์มันหอน ภาษาเครื่องเสียง ภาษาดีเจว่าไมค์หอน เออ มันบ่เข้าใจ๋ เออ เถิงไหนละ เออ เถิงไหนแล้ว นอกเรื่องอะ ตุ๊ลุงอะ สุมาเนี่ย ใค่เขตนะลองเน่อ เอาแม่หลวงใค่โหมเลยนะ แล้วฟังเต้าใดก็บ่ว่า คนตี้บ่ฮู้นักนะ ฮู้นักฮู้น้อย มีสติปัญญาระดับไหนก็ต๋าม ส่วนมากนี่จะฟังเป๋นพิธีอะนะ เป๋นพิธีเข้าหูซ้ายออกหูขวา อี้ก็เลย แน่ แม่หลวงตั้งใจ๋ฟัง เออ ฮะ ตั้งใจ๋ เออ สมาธินะ เปิ้นว่า สมาธิจิตใจ๋ก็บ่ตั้ง บ่ตั้ง บ่ต่อ คือบ่ตั้งจิตและ บ่มีจิตตะ และบ่มีวิมังสา บ่มีจดจ่อนะ บ่ไตร่ตรองเลย ภาษาธรรมะเปิ้นเรียกว่า โสตะสุญโญ นี่ โสตะนี่แปลว่าหูนะลุงเน่อ คือหูสูญเปล่าอะนะ ไร้ประโยชน์ ชอบฟังกับสิ่งตี้มันบ่มีสาระ บ่มีประโยชน์นะนะ สิ่งตี้เป๋นสาระเป๋นมงคลนี่ก็ แต่ก็ชอบ ไปชอบไปฟังตังสิ่งตี้เป๋นอัปมงคล หูหรือโสตทวาร โสตทวารนี่ ซึ่งเป๋นอวัยวะส่วนนึ่งตี้สำคัญเน่อ เป๋นอินทรีย์ เป๋นใหญ่ในก๋านฟัง ในร่างก๋ายของเฮา คือเฮามีสองลำโพงเนี่ย ซ้ายกับขวา หูนี่แปลว่าลำโพงว่ะ เออ ธรรมชาติสร้างหื้อมาเปื้อได้ฮับฟังเนี่ย ได้ฮับฟัง แต่ว่าใบหูเนี่ยมันต่างกั๋นด้วยเนาะ พอฟังพอก็หูโหนกไอ้นะ สำทองนะ วันนั้นก็อย่างตี้ลุงเกยเล่าก็หาได้ ลืมหมดแล้วแค่ เปิ้นเลี้ยงป๋าเนี่ย ในบ่อป๋าเปิ้นเนาะ ก๋างตุงก๋างนา เปิ้นจ่อมเบ็ดนี่ ขวิดเอา ขวิดเอาอะ ดู ได้จันหลายเหมือนกั๋นเน่อ เจ้ามันก็มาน่ะ ไปแย่อย่างนั้น ป๋าเปิ้นเลี้ยงนี่มาจ่อมเบ็ดหาเปิ้นเออน่ะ มันก็ฟังดักมันน่ะว่ะ ขวิดเอา ขวิดเอาอะ กำเดียวโผโต เอามาเปะเจ้าของ โอ้โห ได้จังนักอะ ผิดว่ามันหูมันดีว่ะ หูมันโหนกอะ เฮียมาอวดเจ้าของมาอยู่ว่ะ บางคนนี่ก็หูโหนกนะ บางคนก็หูมันก็เหมือนกั๋น บางคนก็หูใบใหญ่ใบเล็กเนี่ย หน้าพอง หน้า บางคราวก็คมสันน่ะ เถิงไหน ก็แล้วแต่บุคลิกลักษณะของแต่ละคนเนี่ย เป๋นไปต๋ามธรรมชาติเน่อ ต๋ามกำทำนายลักษณะผู้เชี่ยวชาญนะลูกนะ ใบหูนี่เปิ้นว่าบุคคลตี้มันหูยาวนะ หูยาวอย่างพระพุทธเจ้านะ เปิ้นปั้นไว้นั่นนะ เปิ้นว่าเป๋นคนมีบุญว่ะ เออ แต่กั๋นเนาะ หูตุ๊ลุงเยี่ยมยาวเนี่ยนะ เปิ้นว่ามีอายุหมั้นยืนยาว ก็จะแต๊จริงสักเต้าใดก็ลองสังเกตเอาเองเต๊อะเนาะ แต่ก็คงจะมีเหมือนกั๋นเน่อ ความจริงเหมือนกั๋นเน่อ บ่น้อยนะ เพราะท่านเปรียบเทียบว่าค คนตี้เปิ้นหูยาวนะ เป๋นคนตี้หูนักอะ หูนัก เป๋นคนตี้บ่หูเบาอะ บ่หูเบา เอาเปิ้นว่าบ่เจอคนง่ายๆ แล้วเน่อนะ ต้องมีก๋านพิจารณาไตร่ตรองโดยเหตุโดยผลก่อน มีความกึ๊ดหนักแน่น หูนั้นมีไว้สำหรับฟัง ถ้าประสาทหูดี ถ้าหูหนวกก็บ่สามารถจะฮับฟังได้ยินได้ฟังได้นะ หูนี่ฮับฟังเสียงทุกสิ่งทุกอย่าง ทั้งดีทั้งชั่วนะ ทั้งมีประโยชน์และบ่มีประโยชน์ ถ้าฟังสิ่งตี้ดีก็มีคุณ แต่ถ้าฟังสิ่งตี้บ่ดีก็มีโต้ษแหมเนาะนะ เจ้นสาธุชนตังหลายฟังเตสน์เนี่ยนะ ศรัทธาโยมเนาะ ตี้วัด หรือว่าแห่งใดแห่งนึ่งก็ต๋ามเน่อ งานศพ งานขาวดำ งานตี้ไหนก็ต๋าม ก๋านฟังนี่ลักษณะแบบจัดแบบนี้ต้องเป๋นพิเศษ พิเศษอย่างใด เขาว่าฟังไปเลยเรื่องอื่นๆ น่ะ เจ้นว่าได้ยินเข้าหู แปลว่าได้ยินเขาอู้กั๋นสนเสเฮฮา เต้นรำทำเพลงไปเฮก็มีเพลง อันนี้เปิ้นว่าฟังตังโลกเนาะ ฟังเปิ้นได้ยินกั๋นสนเสเฮฮา ร้องรำทำเพลง ก็เพียงได้ยิน ฟังแล้วก็เฉยๆ ก็บ่ต้องเก็บมาคิดมาสังอะนะ ได้ยินเข้าหูซ้ายก็ผ่านไป ออกหูขวานะ มันบ่เหมือนก๋านฟังธรรมนี่ ฟังธรรมนี่มันฟังแล้วมันจุ่มเน่อ ยินใจ๋ โดยเฉพาะเปิ้นเตสน์ธรรม เปิ้น โอ้ย เปิ้นวอนเสงอี้นะ ก๋านเข้าฮับฟังอบรม ก๋านฟังบรรยายมีลักษณะพิเศษ ก๋านฟังในตี้นี้ก็มี เปิ้นว่าบ่ต้องมีสมาธิสูง ก๋านอู้ก๋านคุยหยังต่างๆ แต่ละกำจะต้องมีซึมซับ ซึมซับเข้าไปในสมองเนี่ย ก๋านฟังเตสน์ฟังธรรมนะ เจ้าความคิดคือของเฮาเองนะ คือตั๋วของเฮาเอง ทำหื้อเจ้าของหูน่ะ กึ๊ดพินิจพิจารณาไตร่ตรองโด ไตร่ตรอง เถิงถ้อยกำกำประโยค ทุกประโยค ทุกประโยคว่า อะหยังเป๋นอะหยัง เพราะเป๋นกำอู้กำสอนของบัณฑิตนักปราชญ์ คือผู้ฮู้ ฟังจ้อย ฟังซอ ฟังเพลง เปื้อความบันเทิง ชั่วขณะก็ผ่านไปนะ บ่จีรังยั่งยืนนะ แต่ก๋านฟังเตสน์ฟังธรรมเนี่ย มีประโยชน์นะ ประโยชน์ว่ากว่า มีคุณค่าในจิตใจ๋ ศรัทธานะ เปิ้นว่าบ่มีตุ๊กข์โต้ษโดยประก๋านใดเลยเน่อ ฟังเตสน์ฟังธรรมเนี่ยนะ นำธรรมะกำสอนตี้ได้ฟังมากลั่นกรองโดยสติปัญญาเน่อลุงเน่อ นะ ฟังไปก็กึ๊ดไปเอ้ยนะ นำมาปรับปรุงแก้ไขความบกพร่องของตั๋วเองหื้อดีขึ้น ปรับตั๋วปรับใจ๋ ตั้งอยู่ในศีลในคุณธรรม ในคุณงามความดีต่อไป แต่ปุถุชนคนเฮาในส่วนมากนี่ มีนิสัยชอบฟังเรื่องตี้อัปมงคล เรื่องตี้บ่ดีนะ ของผู้อื่นนะ ชอบเก็บมาวิพากษ์วิจารณ์กั๋น ชอบฟังกำติฉินนินทา ว่าฮ้ายป้ายสีของผู้อื่น แล้วก็ชอบจดจ๋ำได้ดีตวยวะนะ เหมือนกับถังขยะเน่อ ชอบเก็บเอาของเหม็นของเน่าไว้นะ ฟังธรรมะกำสอนแค่ 15 นาที 25 นาทีก็บ่นปวดเมื่อย แล้วก็จะเอาบุญกุศลตี้ไหน หรือว่าจะยึดถือกำตี้ว่า ฟังกำธรรมกิ๋นพริกดำกับข้าว ฟังกำขี้เหล้ากิ๋นลาบตึงวัน อันนี้เปิ้นเขียนไว้นะ ศรัทธาเนาะ หรือว่าฟังข่าวจ้อยบ้านเฮากล่าวไว้ หรือว่าข่าวจ้อยบ้านเฮาเปิ้นกล่าวไว้ว่า เปิ้นจวนไปวัดก็บ่นหลัง เบ่นหลังต๋ำ เปิ้นจวนฟังธรรมซ้ำ หนีหน้าเนี่ย ก็ซ้ำหนีหน้า ก็บ่ฟังกำสอน ศีลห้า ศีลแปด ศีลแปด ศีลห้า สังฆครูบากล่าวจี้ นี่ นำธรรมกำสอน บ่หลบหลีกลี้ บ่จ๋ำถี่ถ้อยฟังกำ พ่องก็เป๋นน้อย พ่องก็เป๋นหนาน เอาป่าดงดานมาเป๋นตี้จั้ง เนาะ ต่างกรรมต่างวาระแล้วนี่ ตุ๊ นะ เมื่อก่อนนี่ข้าเป๋นตุ๊นี่ ปุโตเขากิ๋นเจนะ เดี๋ยวสิกออกมาเนี่ย กิ๋นเจนะ พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่าในพระไตรปิฎกว่า อติวากยัง ตีติขิสสัง หิ พหุชโน เฮาจัก เปิ้นว่าเฮาจักอดกลั้นกำตี้เขากล่าวล่วงเกิน นี่ เพราะคนในโลกนี้ทุกคนทุศีลมีนัก เขาก็จะนินทาว่าฮ้ายเฮาตลอด นี่ อันกำติศีลนินทานี่มันมีหื้อกู้ตี้กู้ตางเน่อ เขาจะติเฮา 7 วัน หรือว่าเป๋นปี๋ย่อมเป๋นไปบ่ได้นะ จึงบ่ควรตี้มาเก็บใส่ใจ๋เหล่านี้นะ เหล่านี้ สิ่งเหล่านี้เนาะ ก็มาเต๊อะ เขาจะเล่าขวัญเฮาก็ 3 วัน 7 วัน เขาเมื่อยกาง เขาจะยั้งไปเอง เขายังกึ๊ดเถิงเฮาอยู่นะ เขาเอาขวัญเฮาไปเล่า เขายังกึ๊ดเฮาอยู่ในใจ๋เขาอยู่นะ เรื่อง เพราะว่ามันยังมีเรื่องนั้นนะ เรื่องหู หูอันปกสอบฟังเสียง นี่ หูฉกฟังเสียงก็คือไพเราะอ่อนหวาน ชอบฟังเสียงไพเราะอ่อนหวาน ฟังแล้วสบายใจ๋ เป๋นสุขนะ เป๋นสุขอกสุขใจ๋ ฟังแล้วได้ความฮู้ ได้ความกึ๊ด เกิดสติปัญญา เก็บมา แปลว่าควรเก็บมา เก็บส่วนตี้ดี มีก้า บ่ควรทิ้ง สิ่งเหล่านี้ก็บ่ไร้สาระเน่อ ในก๋านฟังทุกประก๋าน แล้วก็ไตร่ตรองนะ คือฟังแบบธรรมะ แบบเคารพในก๋านฟังธรรมนะ ดังตี้ตุ๊ลุงได้เตสนามา ก็ปอสมควรแก่กาละเวลาเนาะ ก็จะขอสมมุติยุติลง ปงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอา จบลงไปหลวง เป๋นธรรมบรรยาย เอามาเล่าสู่จู๊กั๋นฟังนะหลวงเน่อ ถ้ามันหลวงเกินไปตังว่า เออ มันมาต้องใจ๋อี้แม่หลวง แต่แม่หลวงจะอย่างตุ๊วานี่ก็สุมาหลวงเน่อนะ แต่กั๋นผู้นึ่งผู้ใดโดยบ่เจตนา ตุ๊ลุงก็ว่าไปต๋ามธรรมนะ ว่าไปต๋ามธรรมบ่ได้ ศรัทธาญาติโยมตังหลายเนาะ วันนี้ศรัทธาญาติโยม เปิ้นก็เก็งกำไร ไปฟังตุ๊ลุงก็แฮนะ อันนี้วันตี้ 16 แล้วก็จะไปลืมเน่อศรัทธาเนาะ วันตี้ 22 นี่ก็จะเป๋นวันฟังธรรมศีลหน้านี่นะ ตี้โขงแก้วอารามตังสาม ไปฟังน้ำฟังธรรม ธรรมสัญจรบวรร่วมใจ โอ้ แต่ละตี้นี่เปิ้นจัดกั๋นก็คนนักคนหลายเฮ้ย เออ คนนักคนหลายแต๊ๆ ตี้เปิ้นฟังกั๋นน่ะ ไปฟังอะ ปี๋แล้วนี่ก็จัดตี้วัดพระธาตุดอยน้อยนะ ก็ข้าวของหยังตังหลายเปิ้นเอามาฮอมกั๋นจัดหลาย รถถีบมีเป๋น 10 คันเหมือนกั๋นฮะ ปี๋แล้วนี่นะ มีข้าวสารก้ำสังกา โอ้ ข้าวของมีหลาย ก็จกเบอร์กั๋นนะ ปุ๊ดโต เป๋นต๋าดีหมดในงาน เออ เป๋นของสัมมนาคุณก๋านฟังธรรม หื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ ก็บ่มีกู้ตี้อะ ศรัทธา เกี่ยวกับเรื่องว่าธรรมสัญจรนี่นะ ช่วงแรกตุ๊ลุงจะตักตายไปตังนี่กั๋นเน่อ ตังไลน์ก่อน วัดเหล่ามณฑาทิพย์นี่ 58 ท่านอาจารย์วันใหม่ ฟังอยู่เน่อ แม่ศรีทร อันนี้หนองบัวไชยปราการ ฝนตก โอ้ ตกเหมือนกั๋นกู้ตี้อะ แม่พันธาวันนะ จากป่าไม้แดงดอยสะเก็ดปู้นเน่อ ฟังอยู่อี้นะ พระอาจ๋ารย์อรุณ โชติปัญโญ อันนี้เปิ้นอยู่วัดโสภณาราม วัดตุ๊ลุงทองเนาะ วัดตุ๊ลุงทอง ต้านพระมหาสมชาติ ชาตปัญโญ แล้วก็แม่กรกมล เขยกลาง หนองหานสันทราย ยงยุทธ มณีวรรณ นมัสก๋านตุ๊ลุง ฟังอยู่เน่อ จากบ่อแฮ้ว ลำปาง คุณแม่กันดา ศรีเนตร ฟังอยู่ตี้หางดงชัดเจนดีนะ โยมนวลนิช ชวชาติ แม่ชีกันธนี ฟังอยู่ตี้ประเทศอินเตอร์เดียปู้นเนาะ โอ้ เสียงตุ๊ลุงไปฟังอินเดียปู้นน่ะเนี่ยนะ ไปตี้ไหนก็ไปได้ ขอจะไปอันปู้นเน่อ ไหนสงครามวะ จะไปตี้สงครามไหน ยายมา ต๋อนนี้ฟังอยู่นะ กลุ่มคลื่นสี 142 ตวยเนาะ โอ้ แก่เก่าเน่อ แก่เก่า ป้อหลวงสุเมธ อินตะแก้ว ฟังอยู่เน่อ แล้วก็แม่ชีกันธนี กันจินพานี อู่ทองนะ เปิ้นว่าในเมืองปู้นฝนตกเอ้ยดอก แล้วก็โยมยุพิน หอมมาลา ปี้น้อย จากแม่โยก ฟังอยู่เน่อ ชัดเจนดีเนี่ย อันนี้ก็เป๋นตักตังหลาย เมื่อแลงเอ็ม พอมีหลายเหมือนเมื่อเจ๊า เมื่อเจ๊านี่จะมีหลายเน่อ พอเมื่อเจ๊านี่เปิ้นฟังกั๋นหลาย แต่อันนี้คนหนุ่มคนก๋ำเปิ้นก็ไปทำก๋านทำงานไปเนาะ ศรัทธาญาติโยมเนาะ เอา ฟังกั๋น ฟังกั๋น ทำก๋านทำงานกั๋นไป ช่วงตี้สองตุ๊ลุงจะมีข้อคิดเนาะ ข้อคิดหยังต่างๆ เล่านิทานพ่องก้าอีกอะเนาะ ข้อคิดหยังตุ๊ เปิ้นก็ว่าความสันโดษนั้นเป๋นยังไง ก็เดี๋ยวจะอู้เรื่องความสันโดษตวยนะ ต๋อนนี้ไปก็จะลองเปลี่ยนบรรยากาศ ฝนตกอี้นะ เอ๊ะ เปิ้นจะฟังกั๋นก็แฮเอ๊ะนะ ตุ๊ลุงจะลองเปิดสายสักกำ ลองเปิดมาสักสามสี่ห้าสาย มีก่อ 089 955 6506 เนี่ย ลองโทรกั๋นเข้ามาเน่อลุงเน่อ ฟังอยู่เน่อ แจ้งผลก๋านฮับฟังก็ได้ เนี่ย เมื่อเจ๊าก็ฟังต้านพระครูสังวร ศีลาภิรักษ์ เปิ้นเตสน์น้ำเตสน์ธรรมตวย เจริญปอน เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันมาสายแรกเลยนะ แม่จันเรือนใส อยู่นี่ต๋อนเจ๊าละ ฝนตกเหรอ มันตกอะ โอ้ เจ๊านี่ ต๋อนนี้เอาหนักพ่องเน่อ ปอใจ๋เนี่ย ปอใจ๋ ตกเตี้ยงคืนมาจ๋นเดี๋ยวแจ้งมาเจ๊านี่นะ ก่อนนี่หมู่คิงเนาะ ก็ลุงตื่นมา มาสีๆ สุยๆ แล้วนี่ ตุ๊มา เมื่อคืนได้ยินมันตกเตี้ยงคืนฟ้าฮ้องขนาดนักเลยอะ โอ้ ดีค่ะ เมื่อวานนี้มันตกอะนะ นะครับ ตี้นี่ขึ้นตกจะหลายหอ ว่ากั๋น ตกเมื่อวานน่ะ เออ มันจะตกอ่ะ ตก ตกกะตอนแล้ว ฝนตกบ่าๆ เหมือนกั๋นเนาะ อ๋อ เออ ตกหลายกะ โธ่ แต่ว่าก็อย่างวันนี้ก่อนนะแกกะ เปิ้นไปกั๋นหลายแหละ เออ ดีกะว่ามันตกอะนะ ตกแล้ว คนหลายนะแม่ คนนักขนาดนั้นเนาะ โอ้ มาหมดอะ ทุกภาคส่วน ท้องที่ท้องถิ่นในอำเภอก็มา อ๋อ งานใหญ่แต๊ ๆ สมเกียรติกะ ครูบาอาจ๋ารย์เปิ้นจัด ต้องขอขอบคุณครูบาอาจ๋ารย์ตวย แล้วก็หัวจักสำคัญก็ต้านพระครูอภิวัฒนวิกรมเนาะ โอ้ อันอย่างพรรษาแก่นี่หมดน่ะนะ โอ้ มากั๋นหมดอ๋อ อันตี้พระเถระตี้เปิ้นชยันโตนะก็โธ่ ระดับตี้ปรึกษากำสังกะ พระมหาเถระเลยนะ เดี๋ยวอกเลิกใจ๋ด้วยนะ นะ ชัดเจนนี่แม่ตุ๊ลุง อ๋อ ยินดีแม่จันเน่อ เจ้า ไหว้สาเจ้า แม่จันเรือนใส เวงต้ากานปู้นเน่อนี่นะ มาเป๋นเบอร์แรก เออ เป๋นว่าเมื่อคืนแหละฝนตกจัดหลาย ตุ๊ลุงก็เมากั๋นหลับเนี่ย เจริญปอน เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ ป้อบุญตันมาเมื่อแลงแต๊ เออ ดีกะ ดีกะ ป้อบุญตันป่าไร่สาม ลุงจะออกลุง เออ วันจันทร์นี่ คือเวลาออกมานอนในห้องนอนนี่ เออ เปิดวิทยุรอฟัง เออ ได้กะ ฟังไปกั๋น ไปไหนก็ฟังไปกะ มันต้องมีเดียวลุงเนาะ เออ เอาไปได้แหม โอ้ ได้เหรอ ฟังนำฟังธรรมไปเนาะ ฟังตุ๊กในเตศน์ เตศน์ เตศน์ โอ้โห แม่นนะ ฟังกั๋นเนี่ยแต่ ฟังไป โทรมาหื้อก๋ำลังใจ๋ ไป แล้วก็ไปก็ขอ เออ ครับ ครับ ไหว้สานะท่านเน้อ อนุโมทนา 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือทำท่าน ป้อบุญตันป่าไร่นะ เจดีย์สามยอดหลายปิงนี่เน้อ อันนี้นะ อ้าว โทรกั๋นเข้ามาแถม สักสองสามสายก็จะหยอบไป ยังอะเนาะ ติดต่อไปเลย เพราะว่ามันแจ่มเจ้าเนาะ เออ ต๋อนนี้ก็มีกั๋นเนาะ มันก็พักหยอบยั้งหื้อหน่อยกะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จันนะ อันนี้แม่อ้อยบ้านวังหม้อ โอ้ เจ้า แม่อ้อย โอ้ ปี้น้องลำปางมาแล้ว เออ เจ้า แม่อ้อยวังหม้อเนาะ เจ้า เออ ฟังอยู่ วังเหนือ แม่อยู่วังเหนือกะ ไหนก็เจ้า อำเภอวังเหนือ อำเภอเมืองเจ้า โอ้ อำเภอเมืองลำปางเนาะ เจ้า โอ้ บุญญาวาส บุญญาวาสนี่บุกเข้าเถิงอำเภอเมืองปู้นเน่อ เจ้า เออ ดีแล้ว ดีแล้ว ขอบคุณแม่อ้อยนักๆ เน่อ แต่เจ้าก็ฟังเนาะ เออ ดีอะ ยินดี เจ้า แม่อ้อยเน่อ สาธุ เจ้า ไหว้สาเจ้า สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุง โอ้ เจ้า ได้กะ ปี้น้องลำปางก็โทรมาเน่อ ลำปางหนา ลำพูนบาง ลำปางหนา ปี้น้องแม่แจ่มดูนะ เวียงป่าเป้านี่มันเถิงเตื้อออ เวียงป่าเป้านี่จะปู้น 6 โมงเถิง 2 ทุ่มปู้นนะ บ่จะมีสองสถานี สามสถานี ตี้ออนไลน์ไปตี้แม่ขจารย์โมเดิร์นเรดิโอ แต่ก็ปอหลวงวินเขานี่ได้กา ปอหลวงวินนี่เปิ้นฟัง ตางเมืองลี้ก็ฟังบุญญาวาสได้วะนะ แม่ซ้อนว่าอั้นนะ แม่ซ้อนจากอันเมืองลี้ เจริญปอน กราบไหว้สาตุ๊ลุง ติดสามเตื้อ เปิ้นว่ามีสัญญาณตอบรับอีก เออ อันนี้แม่ศรีกุลเนาะ เจ้า เจ้า ติดสามเตื้อปะเนี่ย เออ ดีกะ ดีกะ แม่ศรีกุล ตันตุละเนาะ เจ้า หนองล่อง หนองล่อง เอาตัวเปิ้นเนี่ยเนาะ ไอ้หนอง เปิ้นว่ามีสัญญาณตอบรับอีก เออ ไง เออ ดี จริงอ่ะ ติดสามเตื้อกั๋นนะ แม่อ้อยมาทักแหม เออ เป๋นหยัง เป๋นหยัง พยายามนะ อย่าเสียหลักความเปลี่ยน ติ๊กมาติ๊กติ๊ก ติ๊กตี้เก่าละจ้ะ ติ๊กติ๊ก จ้ะ ติ๊กมาติ๊กติ๊กเนาะ เจ้า ก๋ำลังใจ๋ ยินดี อนุโมทนา สาธุ สาธุ เออ ขอบคุณหลายๆ อัน แต่ว่าตุ๊ลุงก็ฟังตุ๊ปี้เก๋กะฮะเนาะ โต้ อันนั้นก็เน็ตเน่อ ฟังแล้วม่วน คลายเครียด เปิ้นใค่โหดี เปิ้นอารมณ์ดี เจริญปอน เดี๋ยวเจ้า อ๋อ หลวงพ่อกฤษ โอ้ ไหว้สา เออ มาพวกเดินมาเนี่ย ทำงานม่วนอยู่ หลวงพ่อกฤษ ทำงานนะหลวงพ่อ เออ ทำมาแล้ว โอเค เขาแกะไปทำเรื่องวันน่ะ อายุเยอะแล้วอ่ะ 77 หรือเปล่า อ๋อ 77 ละ อีกช้าอ่ะ เท่าไหร่ เท่า อาจารย์ อาจารย์ไหม เออ เสียวเดียวกั๋นกะ เสียวจ้าย พี่ช้าง พี่กุลน่ะ เออ เออ หมูอะ ผมก็พี่กุลเหมือนกั๋นนะ แต่มันเสียวเหมือนกั๋นนะ แต่มันเสียวจ้าย แล้ววันอะไร เกิดวันอะไร เออ เออ ขอบคุณเน่อหลวงพ่อนะ ไม่ได้การครับ เออ เสียวจ้าย อ้าว มาได้ใหม่เนี่ย รอมื่นไป เอามาใหม่ 089 955 6506 มีแถมอยู่ก่อ ถ้าได้อีกก่อนเนาะ เดี๋ยวตุ๊ลุงจะได้หยอบยั้งกิ๋นน้ำหื้อหน่อยเนาะ ศรัทธาเนาะ เดี๋ยวก็มาต่อเน่อ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงพักจิบน้ำจุ่มคอมา เตียวไปเตียวมา ยืดเส้นยืดสาย ก็มาอู้มาจ๋ากั๋นแถมชั่วโมงตี้สองเนาะ แต่กี้แม่แก้วปุ้นวังเงินเปิ้นโทรมาหลังไมค์ อี่แม่ตึงไปไหน ตุ๊เอ๋ย อยู่ตี้ตูบน้อย อยู่ตี้ฮ้านนี่ เอาวิทยุเป๋นกู้เป๋นกีมันก็ดีละเนาะ ฟังไป มีหลายท่านศรัทธาก็ ตุ๊ลุงก็เป๋นตี้เอ็นดูนะ ตี้เปิ้นอยู่คนเดียวเดี่ยวโดดนะ มีลูกมีหลานก็ไปอยู่ตี้อื่นตี้ไก๋ เขาไปตกลูกตกโผ ตกลูกตกเม ไปอยู่ตี้อื่น จะได้ก็ปี๋ไหนแล้งไหนมาเฮ็ดเติดนึ่ง อี่แม่ก็ง่อม ก็เลยเอาวิทยุเป๋นกู้เป๋นกีมเนี่ย ตุ๊เอ๋ย ก็ดีแล้วเนาะ ฟังน้ำฟังธรรมไปยังดี ศรัทธาญาติโยมเอ๋ย เอาไปผ่อเปิ้นตังเปิ้นลบราฆ่าฟันเนี่ย หนีออกบ้านออกเมืองกั๋นไปเอี้ยนะ ศรัทธา บ้านเฮาเมืองเฮานี่อุดมสมบูรณ์เนาะ ใผมันจะกั้นต๋ายโด ศรัทธาเนาะ เวลาว่าเฮาตุ๊กข์ผานกั้นอยาก เปิ้นตึงอนุเคราะห์สงเคราะห์ เนี่ย ศรัทธา เฮาฮักกั๋นแปงกั๋นไว้ เกิดความร่มเย็นในพระพุทธศาสนาเฮานี่ ได้กิ๋นได้ตานไป เฮาก็สุขอกสุขใจ๋อย่างในธรรมเปิ้นว่าน่ะ ลงเน่อ นะ ฟังน้ำฟังธรรม บ่ใจ้ว่ากิ๋นผีดำกับข้าว อันนั้นมันกำแป้ แป้ตับแป้ไตบ่ได้ ก็ฟังเกิดความสุขอกสุขใจ๋ก็เป๋นบุญแหละ ลงเอ๋ยเนาะ มีโอกาสได้ฟังก็ฟังไป ก็เดี๋ยวตุ๊ลุงก็จะเอาข้อคิดมาเล่าหื้อฟังนะ ในวันนี้ก็วันจันทร์ วันพุธนี่ก็ฟังพระอาจารย์เน้นหลักปัญโญนันท์เน่อ ลงเน่อ วัดสันเหมิง ตุ๊ลุงก็ติดต๋ามเปิ้นตลอดนะ ก็จะมีไปตึงวันตึงวันนะ แต่วันจันทร์เถิงวันศุกร์นะ วันเสาร์มีนะ ไหลหาไหนก็ได้ ก็วันเสาร์เปิ้นบ่ใจ้ออกนี่ มันมีวันจันทร์เถิงวันศุกร์นะ ลงเน่อ ผู้ก็ฟังพระอาจารย์เน้นหลักแถมเอี้ยกะ ฟังน้ำฟังธรรมกั๋นไป เจ้านี่ก็ฟังอันต้านมหาสมชาติเปิ้นเตสน์ธรรม จะต๋าปี๋เกิดเนี่ย โอ้ โมนซะนะเอ้ยเนาะ เอาละ ไปอู้นักตวย เดี๋ยวเอาข้อคิดเนาะ เปิ้นเรียกว่าความสันโดษนี่เป๋นจาใดนะ ลองฟังความสันโดษนะ ลงเน่อ ก็ปิญญาเนาะ ศรัทธาญาติโยมตังหลาย วันนี้มาปบมาปะกั๋นแล้ว เปิ้นบอกว่ามักน้อยสันโดษ มีเงินนักมีเงินหน้อย มอกปอใจ๊ก็ปอใจ๋แล้วนะ อาจจะไปฟุ่มเฟือย จะไปก่อหนี้เนาะ มีน้อยใจ๊น้อย จะไปใจ๊เกินโต มีเงินคำกำแก้วก็ ถ้าว่าเดี๋ยวไผบริหารสตางค์บ่จ่างนี่นะ แก่นะ ลงเน่อ สิ่งตี้ได้ใจ๊ก็ใจ๊ไป สิ่งตี้บ่ดีใจ๊ก็ผ่อนปรนไป ยิ่งของผ่อนของหยังนี่นะ โอ้ เป๋นดีเอ็นดูปี้น้องตี้เปิ้นก่อนหน้านะเนาะ เปิ้นผ่อนบ้าน ผ่อนจอง ผ่อนรถ ผ่อนลากั๋นอี้นะ เฮาบ่ฮู้ว่าสถานการณ์ตังหน้ามันจะเป๋นอย่างอี้เนาะ จักหน้าบ่เถิงหลัง โอ้ ขอเป๋นก๋ำลังใจ๋หื้อเน่อ แล้วเปิ้นก็ว่าขี้เหร่รูปงาม ดูได้ก็ปอใจ๋แล้วเนี่ย ในอันเน็ตนี่นะ แล้วก็แก่เฒ่าเยาว์วัย มีก๋ำลังก๋ายแข็งแรงก็ปอใจ๋แล้ว ลงเอ๋ย ไปเอาหยังนักหยังหนาเนาะ บางคนนี่อายุ 89 99 ก็มีนะ เขียนหนังสือได้อยู่อะนะ โทรศัพท์ได้อยู่ เปิ้นโทรมาหาครูบาอาจ๋ารย์น่ะเนาะ บุญเก่าเปิ้นเน่อ ถ้าเมื่อเปิ้นร่างก๋ายแข็งแรง หยังก็ต๋าม ถ้าว่าร่างก๋ายเฮาสมบูรณ์เนี่ย ลงเอ๋ย บ่เจ็บไข้ได้พยาธิ เตียวได้ไปปิ๊นจ้วยเหลือตั๋วเองได้นะ อายุนักมาก็บ่เป๋นหยังเองนะ เหมือนเปิ้นถูกหวยนั่นเนาะ เปิ้นว่า อยากดีมีจ๋น ขอหื้อเป๋นคนดีก็ปอใจ๋แล้ว แต่กั๋นเนาะ จะตุ๊กข์จะยากจะอับจ๋นกั๋นอยากพันใดก็ต๋าม เฮาเป๋นคนขี้ลักขี้ขโมย มอกปออยู่ปอกิ๋นก็ปออกปอใจ๋แล้ว นี่ ผัว สามีเนาะ กลับจ๊า เผิ่มากลับเถิงบ้านก็ปอใจ๋แล้ว นี่ ภริยานะ ขี้บ่น ขี้บ่นใส่ใจ๋ก็ปอใจ๋แล้ว นี่ มันก็ขี้บ่นพ่องอั้นน่ะ ความจริงนี่ เปิ้นโจ๋มเปิ้นสามนี่ก็เป๋นธรรมะ เปิ้นกับเปิ้นโปรย เปิ้นโปรยตานเหมือนกั๋นนะ โผลองฟังผ่อดีๆ เถาะ เมมันโจ๋มมันสามน่ะ มันเป๋นกำดีล่อนๆ ลูก มันเป๋นกำเตื๋อนน่ะ เหมือนกับธรรมะเหมือนกั๋นนะ มันบ่นนะ สูจะไปกิ๋นเกินก่าอันเหล้านั่นน่ะ เออ มันเปิงสตางค์ มันแปงยาเนี่ย ก็ถูกแล้วนี่เนาะ เอามาหื้อมันดีนี่ก่า เดี๋ยวนี้มันได้นะ คันกิ๋นนักล้ำไปนี่ก็ เออ ไปอยู่ร้านเหล้าตองมันถ่าเนี่ย มันก็ปลอดโปร่งหมดอะ ศรัทธาญาติโยม น้ำต๋าหุนตางเนี่ย ใผมันขี่รถไปไหนล้ำเหลือ ภรรยาขี้บ่นใส่ใจ๋ก็ปอใจ๋นะ แล้วก็เด็กน้อยดื้อซน สอน แต่เฮาสอนได้นี่ก็ปอใจ๋แล้วนะ ละอ่อนนี่มันเถิงก็สอนบ่ได้นะ สอนก็เถียงอยู่ป๋องๆ นะ เถียงกำบ่ตกฟากนะ เปิ้นว่านะ มันดื้อมันซนจะใดก็ต๋าม มันสอนได้นี่ก็ปออกปอใจ๋แล้ว เมิงจะไปย้านเน่อ เนี่ย ไปขึ้นไม้ก็ไม้เน่อ เนี่ย บ้านเฮือนเฮาเล็กหรือใหญ่ อยู่ได้ก็ปอใจ๋แล้ว นี่ เปิ้นจะกี่เฮือนจุนกั๋น คนเฒ่าก่อนเปิ้นว่านะ แบรนด์เมน แบรนด์เนม อีกอะ แบรนด์เนม หรือไม่ ใจ๊ได้ก็ปอใจ๋นะ ก็ปอใจ๋แล้ว ปัญหาหนักเบาแก้ไขได้ก็ปอใจ๋แล้ว นี่ เกิดมาจาตินี้ มีดีก็ปอใจ๋แล้ว ชีวิตคนเฮาเต้านี้ก็ปอ มีเต้าอี้ก็ปอนะ ปอใจ๋ ปอใจ๋แล้ว ศรัทธาญาติโยมตังหลาย ขอบคุณพุทธิธรรมคนเดิม นี่ อันนี้บ่ใจ้ธรรมดานะ พุทธิธรรมคนเดิมนี่นะ ศรัทธา เปิ้นเป๋นรองเจ้าคณะอำเภอลี้กั๋นเน่อ อยู่วัดปู้นน่ะ อยู่ปู้นน่ะ เมืองลี้นะ ก็เปิ้นอันส่งไลน์มาหื้อเนาะ ขอบคุณหลายๆ แล้วก็ยังมีแถมบทนึ่ง ศรัทธาญาติโยมตังหลาย ก้อยฟังไปเต๊อะนาย ตุ๊ลุงก็ติ๊กไว้ มันก็ได้ทำกั๋นบ้านไว้นะ ศรัทธา จู่ๆ นี่จะมาอู้เลยบะบะบะ อย่างนั้นนี่บ่ได้ อย่างนั้นผู้แทนนะ เปิ้นอู้จ๋างยะ เอ้ย อันนี้เฮาก็ อันใดดีก็มาเก็บก้อนไก่มา กึ๊ดว่า เอ๊ะ พูกนี้เอาหยังไปอู้เปิ้นเนี่ย ศรัทธาไอ้นะ มันก็ต้องค้นคว้า ศรัทธาญาติโยมตังหลายนะ ก๋านฟังเตสน์ฟังธรรมนี่ก็เหมือนกั๋น ฟังน้ำฟังธรรมนี่นะ บ่ใจ้ว่า กั๋นอย่างเฮา แลงเบิดเตสน์ธรรมตุ๊อุ้ยเนาะ เอี้ยนสบายก่ะเนาะ เฮาก็ผ่อในธรรม แต่ว่าอันนี้เฮาก็เอาอันนั้นหน่อย อันนี้หน่อยมาผสมผสานกั๋นไป เอี้ยก่ะ ก๋านฟังนี่แน่ เปิ้นว่าก๋านเฮาตั้งใจ๋ฟังนี่ก็ได้ประโยชน์จะนะ เรียกว่า สุสุสัง ละพะเต ปัญญัง นะ ก๋านฟังโดยดีย่อมเกิดปัญญา ตุ๊ลุงนี่ ต๋ามปกตินี่ชอบฟังเปิ้นนะ ชอบฟังครูบาอาจ๋ารย์ย่ำคืนแล้วเนี่ย เปิ้นอู้กั๋นเนี่ย โอ้ย ม่อนมันตังนั้นนะ มันสมองแต๊ๆ อย่างตุ๊ลุงนี่มันถ่าเนี่ย กั๋นว่ามาสองคนนี่นะ มันแตนเปิ้นเนาะ มันเหมือนอู้คนเดียวเฮ้ย มันใจ้หั้นหัวนี่ กั๋นเปิ้นมาสองคนนี่นะ เอาไมค์คนละไมค์นี่นะ มันแตนเปิ้นเนาะ โห มันแตนเปิ้น มันเหมือน อันหยังก็เปิ้นเรียกว่าศิลปินไมค์เดี่ยว อ้าว อู้เถิงเรื่องนักเตสน์นะ ศรัทธาญาติโยมตังหลาย เปิ้นเตสน์น้ำเตสน์ธรรม อย่างเฮาฟังเนี่ย เฮาเก็บก้อนไก่เอามา นักเตสน์ตี้ดีนั่นนะ เปิ้นว่ามีห้าอย่างตวยกั๋นเน่อ อันนี้เรียกว่า องค์แห่งธรรมกถึก คือนักเตสน์ห้าอย่าง นึ่ง แสดงธรรมไปโดยลำดับ บ่ตัดลัดหื้อขาดความเนาะ อย่างตุ๊ลุงเตสน์ธรรมมาลัยโผดเนาะ สมมุตินะ เตสน์ปิ้นโผดนี่นะ สุรานามาหินียา อู้ มาเอาไว้คาถานะ สาธโว ตัดเอาหั้นหน่อยๆ นะ อันนี้มันก็เตียวก็เปิ้นก็บ่เข้าใจ๋ แต่ตุ๊ลุงมีเหมือนกั๋นนะ ตัดเอาหั้นหน่อยๆ นะ แต่ว่าเปิ้นบรรยายนี่ก็ลบลัดหื้อตัดความนี่นะ อันนี้ก็ข้อนึ่งเนาะ ข้อสอง อ้างเหตุผลแล้วก็แนะนำหื้อผู้ฟังเข้าใจ๋เนี่ย บุญมันเป๋นจาใดนะ อย่างลุงนั้นเปิ้นเกยไปวัดนะกะ แม่เปิ้นก็เดินน่ะ ก็ตุ๊ลุงว่าจาใดก็ว่าโตยบ่ฮะกะ ได้เข้ากล่องไปน่ะ โอ้ ป้อออกวันนี้มาวัดกะ ป้อออกวันนี้มาวัดกะ มันว่าโตยเปิ้นดีๆ กะ โอ้ อย่ามาว่าอย่างตุ๊ลุงอ่ะ เออ อย่ามาว่าตุ๊ลุงน่ะ จะหันหายแล้วนี่ จะหันหายจาใด คิงจะเอาจาใด ใส่กั๋น อันนี้เปิ้นเกยไปวัดดอกเนาะ อ้าว อ้างเหตุผลแนะนำหื้อผู้ฟังเข้าใจ๋ บุญเป๋นจาฮือ บาปเป๋นจาฮือ อย่างกั๋นเนาะ ข ข้อตี้สาม ตั้งจิตเมตตาปรารถนาหื้อปันประโยชน์แก่ผู้ฟัง เนี่ย ปรารถนาหื้อเป๋นประโยชน์แก่ต้านผู้ฟัง นี่ ก็อย่างศรัทธาญาติโยมเขาตึงวันเนี่ย เฮาฟังลอ ครูบาอาจ๋ารย์ว่านะ กั๋นเวลาว่าไฟฟ้าดับก็ดี อินเทอร์เน็ตบ่ดีก็ดี บ่ได้ยินนะ โปโต โหยหาดู เอ๊ะ ก็ตุ๊เจ้าหมู่นี้ไปไหนหมด ยีดักแซบนี่นะ กว่าตี้วิทยุมันจะออกจากหื้อแม่หลวงเขาได้ยินนี่นะ หลวงเอ๋ย มันแจ่มแฮมดีนะ เสียงตุ๊ลุงอู้ตี้เนี่ย วัดพระธาตุดอยน้อยเนี่ย มันไปพระปูนก็ว่า ป้อหลวงนั้นอาคมว่านะ มันไปกรุงเทพฯ แล้วปิ๊กมาว่าดู โอ้ เดี๋ยวนี้ยังบ่เถิงนครสวรรค์เลย เปิ้นว่าอันนี้ เก๊ามานะ หัวปู๋ บ่ใจ้หัวปู๋กะ ศูนย์มันนี่กะหาเนาะ ศูนย์อินเทอร์เน็ตนี่นะ แม่ปู๋มันอยู่ปู๊นน่ะ กรุงเทพฯ ปู๊นน่ะ ตุ๊ลุงอู้ปุ๊บนี่นะ มันไปกรุงเทพฯ แล้วย้อนปิ๊กว่ะ ดู เอี้ย ดู โอ้ มันก็ทำงานหนักเหมือนกั๋นเน่อหลวงเน่อ แม่หลวงเขานี่กะ มันได้ยินกะบ่โด เดือดร้อนกั๋นนี่นะ เนี่ย กว่ามันจะได้ยินเนี่ยนะ มันแจ่มแฮมดีนี่นะ สมมุติว่าลุงเต็กนะ เต็กปุดเต็กแม่นน่ะ มันยิ่งดังไอ้นะ ปุดเหอะปูเหอะแตกกั๋นแหละ อาจ๋ารย์วิศวัตรก็โทรมานี่ อ่ะ ตุ๊ลุง ผมเปิดรออยู่เนี่ย ตุ๊ลุงยังเปิดมาน่ะ เออ แต่ก็ตังลุงเปิ้นปิดระบบก้า มันมีสัพพะนะหลวง กว่ามันจะได้ยินออกจากวิทยุมันแจ่มแฮมดีเน่อ แต่บ่าเดี่ยวนี้ราบรื่นดีนะ เนาะ ศรัทธาว่า วางนี่มันบ่ใค่เดือดร้อน ได้ยินชัดเจนดีเนาะ นะ ปี้น้องเมืองฝางก็ได้ยินนะ เช็คระบบแล้วนี่ ได้ยินหมด แม่แจ่มก็ได้ยินนะ ข้อตี้สี่ ไม่แสดงธรรมโดยเห็นแก่ลาภ โอ้โถ วันนี้นี่มันใส่ใบห่ามาเว้ย ใบสีโมง โมงแต๊ๆ นะ มันจะโมงซูเปอร์แมนไหนเนาะ อย่าเตะทำมนๆ นะครับเราเนี่ย อันนี้มันใส่มาเนี่ย อันนี้จะได้น่ะ โอ้ ใบซาวสองใบ เอาแฮมดีเอาเว้ย อี้ก็บ่ได้นะ ศรัทธาเนี่ย สมัยตุ๊ลุงบวชใหม่นะ เฮ้ย มันเกยนะ ตุ๊ลุงนี่เอาธรรมอันนี้กั๋นว่าวันศีลคนเฒ่ามานอนวัดยะ แต่งเอาไปเตศน์หื้อเปิ้นฟังนี่ ป้อน้อยป้อหนาน เปิ้นก็ได้สอนนี่ โอ้ ครูบาอาจ๋ารย์ตุ๊ลุงหนักเน่อ ตี้เปิ้นสอนหื้อเป๋น สอนเตศน์ธรรมนี่นะ สอนธรรมยองก็มี นะ ก็มี ตังเนี่ยกะ ต้านหลวงป้อ ต้านพระครูกิติญาณพิสิทธิ์ ตุ๊นาเกิด ครูบาบุญเกิด ตี้เปิ้นก่ำลังปิดศพไปเมื่อวานนี่ เปิ้นก็สอนนะ แล้วก็ป้ออาจ๋ารย์ป้อหนานอ้าย แก้วสุขนี่ เปิ้นเป๋นป้อจ๋ารย์เนาะ แต่ป้อหนานวีรทัศน์ เตชะวงศ์นี่ก็เปิ้นก็สอน อันนี้นี่กำกับตลอด เพราะว่าเปิ้นเป๋นจ๋ารย์มาตลอดนะ เป๋นตึงป้อจ๋ารย์ เป๋นตึงป้อหลวงเนาะ แล้วก็ป้อหนานมานะ ป้อหนานมา ป้อหนานมานี่ กิตติวงศ์อะนะ เนี่ยเปิ้นก็สอน เปิ้นเอาธรรมเหมือนตุ๊ลุงเตศน์อะ เอาตุ๊ ตุ๊ เอาธรรมป้อไปเตศน์ผ่อลอ ธรรมหยังป้อ ธรรมหอยไห่ ตุ๊ลุงเปิ้นเขียนไว้นะ เปิ้นเขียนหื้อนะ เอาไปเตศน์หื้อคนเฒ่าฟัง โอ้ โมนแต่มันหายไปไหนเห็นนี่กะ เสียดายนะ ธรรมเปิ้นเขียนนะ ธรรมเก่าเนาะไอ้นี่ ไปเสียหายเนาะ ขึ้นหายอยู่อะ ธรรมหอยไห่ ฉะนั้นก็แสดงธรรมโดยบ่หันแก่ลาภเน่อหลวงเน่อ บ่หันแก่ลาภ ลาภก็คือลาภสักการ เป๋นอันปัจจัยกั๋นอย่างนี้กะนะ บ่ใจ้ลาภแดงๆ เจ้าว่าอันหัวแม่มือแดงนะ บ่ใจ้นะ ข้อตี้ห้าสุดท้าย ไม่แสดงธรรมกระทบตนและก็ผู้อื่น คือไม่ยกตนเสียดสีผู้อื่น นี่ ศรัทธาญาติโยมตังหลาย อ้าว อันนี้แปลว่าภิกษุ ภิกษุผู้เป็นธรรมกถึกนะ พึงตั้งองค์ห้าเหล่านี้ไว้ในตนเน่อ คือ หนึ่ง บ่แสดงธรรมเปื้อหัน บ่แสดงธรรม ก๋านแสดงธรรมโดยไม่ลำดับ โดยลำดับ บ่ ตั้งแต่ขั้นต่ำจ๋นเถิงขั้นสูง นี่ บ่รวบรัดตัดความ หื้อตัดความ แล้วก็บ่แสดงธรรม จะแสดงธรรมโดยย่อหรือพิสดารก็ได้ นี่ โดยย่อโดยพิสดาร แล้วก็ แต่ว่าอย่าได้หื้อเสเน่อความตี้สำคัญ นี่ ข้อตี้สอง ข้อตี้หนึ่งนะ ข้อตี้สองแล้วเป๋นจะหื้อ อ้างเหตุผลแล้วก็จี้แจงแนะนำพร้อมด้วยอุปมาอุปไมย นี่ หื้อผู้ฟังเข้าใจ๋ บ่หื้อมีข้อสงสัย สนเท่ห์ นี่ เปิ้นว่านะ ข้อตี้สามนะลุงเน่อ ข้อตี้สามนะ เปิ้นว่าหื้อ คือตั้งเมตตาจิต ปรารถนาตี้จะหื้อผู้ฟังได้ฮับประโยชน์จริงๆ นี่ หลวงเอ๋ย บาปมันเป๋นอย่างอั้น บุญเป๋นอย่างอี้กะ ข้อตี้สี่ เคารพต่อธรรม นี่ เคารพต่อธรรม มุ่งประกาศศาสนธรรม เป๋นตี้ตั้งเปื้อเป๋นพระธรรม เป๋นพระธรรมแผ่หลาย เปื้อหื้อเป๋นพระธรรมแผ่หลาย เป๋นประโยชน์แก่ เกื้อกูลแก่มวลหมู่มากนะ แต่คนชนหมู่มากอะ บ่ควรนักไปตังลาภ คือหันแก่ก๋านเตสน์ โอ้ ก๋านเตสน์หนา วันนี้ โอ้ ตั๋วปู้แดงด้วยนี่ แล้วก็ข้อตี้ห้าเนาะ ข้อตี้ห้าสุดท้าย เปิ้นก็บอกว่า นะ ไม่พึงถือธรรมนะ ของตนเนี่ย ไปด่าผู้อื่นโดยเจตนา แล้วก็บ่พึงยึด บ่พึงยกตนข่มท่านในก๋านแสดงธรรม นี่ อันนี้ก็จบลงไป เอามาขั้นตอน โอ้ ได้หลายนาทีอยู่กั๋นนะ ปอดีอยู่กั๋น อันนี้ก็จบไปในโรงเน้อ ก๋านเตสน์น้ำเตสน์ธรรมนี่นะ ปัจจัยจะแสดงธรรมหันแก่ลาภ วันนี้ก็มีเจ้าภาพอยู่นะ มีเจ้าภาพอยู่ ก็เดี๋ยวค่อยประกาศเนาะ แล้วก็ศรัทธาญาติโยมตังหลาย เอาอันนี้มาไหว้กำนึ่งก่อน ศรัทธาญาติโยมเนาะ ว่าไป เวลาตุ๊ลุงตึงเปิ้นเลอะนะ อันนี้อันใดหยังมาว่า อันนี้ก็ติ๊กไว้แล้ว ความสุขความพอใจ๋ ความสุขความปอใจ๋นะ ก็คือความสุขจากก๋านเฮามีทรัพย์สินเงินทอง อันนี้ก็คือว่าเฮามีเงินมีทอง มีทรัพย์สินเงินทองนี่ก็ ครอบครัวก็ดีขึ้นมา เฮาก็บ่ได้ตุ๊กข์ผานกั้นอยาก บ่ได้ไปฮับจ้างอ้างบ่าย โห บ่ได้ตากแดดนี่นะ ความสุขจากก๋านมีทรัพย์เนี่ย แล้วก็จากก๋านใจ๊จ่ายทรัพย์ตี้บ่มีโต้ษ เงินคำกำแก้วตี้ได้มาโดยความ เรียกว่า โดยความบริสุทธิ์ใจ๋ บ่หลอกลวงใผ บ่ฉ้อบ่โกงใผ มาเลี้ยงจีวิต คือเป๋นน้ำพักน้ำแรง น้ำบ่าน้ำแฮงเฮาตังนั้น ความสุขเหล่านี้นะ อาจนำปาหื้อเกิดความหลงประมาทนะ บางทีก็หื้อเกิดความหลงประมาท ก๋านแสวงหาตี้บ่ชอบพ่องนะ เอาทรัพย์สินเงินทองไปใจ๊ในตางตี้ผิดๆ พ่อง ทำหื้อคนอื่นเดือดร้อนนะ เป๋นบาปเป๋นกรรมแก่ตนเองนะ จะเป๋นบาปเป๋นกรรมแก่ตนเองได้ แต่ถ้าฮู้จักใจ๊ทรัพย์นะ ก็จะเกิดคุณประโยชน์ แต่บางคนก็หันแก่ได้นะ เปรียบเงินทองนั้นเป๋นพระเจ้าตี้จะบันดาลความสุขหื้อ ยอมได้ เปื้อเงินมีเงินนัก เปื้อเงินมีเงินนักๆ นี่นะ ยอมได้เปื้อมีเงินมีทอง มีเงินมีคำนักๆ ก็มีความสุขแล้วนะ จะอยู่อย่างใด จะอยู่กับใผ จะอยู่ตี้ไหน จะเป๋นอยู่อย่างใด หื้อเฮามีเงินก็เป๋นสุขอี้นะ เงินคำนี่มันอำนวยความสะดวกแก่ในจาตินี้ จาติเมืองคนนั่นนี่เนาะ ถ้าว่าไปเมืองอื่น จะไปสู่ภพอื่น โลกอื่นนะ ก็บุญนะเนาะ ศรัทธาบุญกุศลนะเนาะ ตี้จะเป๋นตั๋วจ่ายไปนะ ความสุขของคนบางคนอยู่ตี้เงินทองวัตถุ แต่อยู่ตี้ความฮักความปอใจ๋ ยอมปิ๋นยอมต๋าย ทุกข์ยากลำบากจะใดก็ยอม อย่างตี้เฮาได้ยินเรื่องราวของลูกท่านมหาเศรษฐี เปิ้นฮักกับคนใจ๊วะ จะเป๋นอันบุญญาบารมี หรือว่าเป๋นวาสนาแต่ก่อนเก่า หรือว่าเป๋นตั๋วป้อตั๋วแม่กั๋นเนาะ เป๋นตั๋วกรรมตั๋วเวรตั๋วบุญตั๋วกุศลด้วยกั๋น เป๋นกู้ฮักแปงแฝงใฝ่ เปิ้นจะเป๋นกู้บุญกู้บารมีกั๋นฮู้เนาะ มีความฮักในคนใจ๊ บูชาความฮัก บูชาความฮัก เงินทองก็บ่ต้องก๋าน เกียรติยศก็บ่เอานะ ลูกท่านเศรษฐีนี่นะ ขาดเขา นางก็จะอยู่บ่ได้ ก็หมายความว่ามีความสำคัญกับเขา จะขอหื้อเขาอยู่กับเฮาก็มีความสุขแล้วเนี่ย ก็เลยปากั๋นหนีไปสร้างชีวิตใหม่นี่ อันนี้ปู๋จาความฮัก แล้วก็ความสุขจากก๋านมีเกียรติ มียศเนี่ย ยศถาบรรดาศักดิ์นี่ก็คือเปิ้นเอามาหื้อ คุณงามความดีตี้ทำไว้ เปิ้นก็หื้อประดับเกียรติ ประดับยศอี้นะ ครูบาอาจ๋ารย์เฮาก็เหมือนกั๋น เวลาเปิ้นมีคุณธรรมจั้นสูง เปิ้นมีบารมีอี้นะ เปิ้นก็ได้ฮับเกียรติยศ ได้ฮับต๋ำแหน่งเนี่ยเนาะ ได้ฮับต๋ำแหน่งต่างๆ ก็คือประดับบารมีของเปิ้นนะ ความสุขจากก๋านมีเกียรติ มียศ มีต๋ำแหน่งหน้าตี้ตางสังคม ยอมเสียสละเต้าใดเต้ากั๋นนะ เงินทองมีก็บ่เสียดายละนะ บางครั้งบางทีนี่ก็จะผิดบ่ถูกต้อง ใผจะเกลียดจะจังก็บ่สนว่า ขอหื้อเฮาตั๋วเฮาได้ นี่ ขอหื้อเฮาได้มาเต๊อะ นี่นะ เป๋นอย่างตี้เฮาต้องก๋าน เฮาก็มีความสุขแล้ว นี่ ก็เวลาได้มาเฮาก็มีความสุข ความสุขกับความดีนี่มันเหมือนกั๋นก่อ ความสุขกับความดี มีความสุขนักในเวลาอู้ ได้อู้ ได้ทำหยังตี้ดีๆ ก็เป๋นอย่างใดก็ยอม หัวใจ๋ก็มีแต่ความดี ยอมตุ๊กข์ ยอมลำบาก ยอมเสียสละ เปื้อความดี จะอยู่กับใผตี้ไหน ก็กึ๊ดแต่สิ่ง จะหื้อสิ่งตี้ดีๆ หื้อนะ กึ๊ดเถิงความดี เฮาก็มีความสุขแล้ว ตี้เฮาได้แบ่งปัน ได้จาคะ ได้หื้อปันเปิ้น เปิ้นตุ๊กข์ไร้เข็ญใจ๋มา เฮาหื้อ เปิ้นมาบิณฑบาต เฮาก็ใส่บาตรอี้นะ กึ๊ดเถิงเมื่อใดเฮาก็ อ้าว มีความสุขละนะ เวลาเปิ้นใค่ได้ เฮาหื้อต๋อนตี้เปิ้นใค่ได้นี่ อานิสงส์แฮงเน่อ เวลาเปิ้นใค่ได้ เฮาเอาปันเปิ้น เปิ้นก็ฮับไปอย่างนั้นเนาะ อี้นะ โอ้ อานิสงส์ก็แฮง เวลาเปิ้นอยากกิ๋นข้าว เฮาเอาข้าวหื้อเปิ้นนี่นะ หื้อเปิ้นกิ๋นแล้วอิ่มนี่นะ โอ้ย มันภูมิใจ๋เฮา ได้อานิสงส์ แต่บางคนนี่เปิ้นก็มาตานโก๊ะข้าวต๋อนตี้เปิ้นฉันข้าวแล้วแล้วเนี่ย เอาเน่อตุ๊เน่อ โอ้โห ทำมาสุดฝีมือแล้วเนี่ย มันอิ่มไปแล้วเนี่ย สูก็มาจ้าเนี่ย ยิ่งมันมาเวยแถมหน่อยนึ่งเนี่ยเนาะ มีอันเติงเนาะ มันนังว่าไก๋แล้วบาดนี้ อันศรัทธาเปิ้นก็เนาะ อันตุ๊ วันเสาร์เน่อ ผมจะไปตานขันข้าวนา อ่ะ มันว่าได้เป๋น 5-6 วันไปเนาะ วันเสาร์เน่อตุ๊ บ่ต้องแหมกิ๋นเน่อ อ่ะ ผมจะเอาอันผู้แดงไป เอาก็เถิงวัน ใก้เถิงวันเสาร์ หลวงป้อ ก็วันเสาร์นี่โยมเปิ้นจะมาตานโก๊ะข้าวเนี่ย เปิ้นว่าบ่แหมกิ๋น มาหวังใจ๋น้ำบ่อห้วยนาเนี่ย มาเปิกมาอุ่นใจ๋น้ำห้วยนา เวลาน้ำฟ้ามันตกมาก็บ่ได้กิ๋นนี่ หาววาบๆ ไป เอาก็ เอาแก๋งผักละไอ้เนาะ แก๋งผักละไอ้ก็ โอ้ เปิ้นนี่มาแต๊ เอาแล้ว เอาผักละเอาคืน อันนี้อู้เถิงว่านอกเรื่องหน่อยนะ สุมาเต๊อะ ความสุขจากความสงบนี่เน่อ ศรัทธาญาติโยมตังหลาย ความสุขจากความสงบ มีความสุขนัก บ่ต้องมีใผก็ปอใจ๋ อยากมีเงินมีทอง หรือว่าบ่มีก็ต๋าม ก็บ่เป๋นหยังวะนะ มีความสงบในจิตในใจ๋ บ่ต้องกังวลเป๋นห่วง มีธรรมในใจ๋น่ะ ยอมฮับได้ อยู่กับความปล่อยวางนี่ หื้อมากตี้สุด บ่ยึดมั่นจ๋นเกินไป บ่ยึดมั่นจ๋นเกินไป อยู่คนเดียว โด อยู่สันโดษนะ อยู่คนเดียว อยู่กับความสงบ อยู่กับความสุข อยู่กับวิทยุเนี่ย เนาะหลวงเนาะ อยู่กับวิทยุเนี่ย มันสุขอกสุขใจ๋ อัน อย่างอันแม่สุภาลักษณ์ว่า โอ้ ฟังวิทยุมันสุขอกสุขใจ๋ตวยนะ มันสุขอกสุขใจ๋ ฟังกู้ต๋นกู้องค์นี่นะ มันก็ไปคนละสไตล์ คนละสไตล์ คือแล้วนี่ก็ม่วนอกม่วนใจ๋เนาะ เปิ้นสองกั๋นนี่เนาะ สองมันสมองนะ ต๋ามแต่มันบ่ซ้ำกั๋นนะ โยมเปิ้นว่านะ มันก็ไปคนอย่างคนอย่างเน่อเนี่ย เหมือนกับเฮากิ๋นข้าว บางพ่องก็มักแก๋งผักละ บางพ่องก็มักแก๋งผักกาดนี่กะเนาะ ก็ชอบใผชอบมัน แล้วก็ขอหื้อเฮาพิจารณาตนเอง ว่าเฮาเนี่ย อยู่ในลักษณะสุขแบบไหนเนี่ย ถูกต้องเหมาะสมเปียงใด เฮาควรแก้ไขพัฒนาตนเองในตางไหน ในเรื่องของความสุขนะ ลองกึ๊ดผ่อเนี่ย หลวงกึ๊ดผ่อลอ หลวงมีความสุขตังใด สุขมันมีหลายแบบนะ อย่างเฮาว่าน่ะ สุขเมืองคน สุขเมืองฟ้า สุขไปหน้าคือพระนิพพานใจ๋ สุขเมืองคนเฮามีหยังก็สุขเนี่ยก่ะ สุขมีข้าวไว้กิ๋น สุขมีแผ่นดินไว้อยู่ สุขมีกู่นอนนำ นี่ สุขมีเงินมีคำ ติ๋มถุงติ๋มไต สุขได้อยู่เฮือนหลังใหญ่มุงกระดาน สุขมีลูกมีหลานมานั่งแวดเฝ้า สุขของคนหนุ่มคนเฒ่านะ คนหนุ่มแต๊มีเนาะ ชอบฟังธรรมเนี่ย อย่างเฮาอันคนเฒ่าเนี่ยมันตึงชอบฟังธรรมนะลุงเนาะ คนหนุ่มใผมาฟังหั้น เปิ้นก็หลับกั๋นนะก่ะ นะ อันนี้ความสุขของก๋านฟังน้ำฟังธรรม มีสี่อย่างนะก่ะ อย่าง ห้าอย่างเนาะ สุขก๋านฟังเตสน์ฟังธรรม ก็ฟังกั๋นไปใจ๋ๆ เน่อ ศรัทธาญาติโยมตังหลาย เอา จบไป สุขก๋านฟังน้ำฟังธรรม ศรัทธาญาติโยมตังหลาย ก๋านฟังเตสน์ฟังธรรม สุสูสัง ละปะเต ปัญญัง ฟังโดยดีย่อมจักเกิดผญาปัญญาเน่อ นะ ต่อไปอันนี้มาว่ามันกำลังเกิดตุ มันเอี้ย มันมีขั้นต๋อน ตุ๊ลุงในก๋านไปสอบนักธรรมเนี่ย มันเสริมกั๋นนะ บาลีมันเสริมกั๋นนะไอ้นะ เห็นเรื่องความกระทู้ อันนี้เอาปืนแต๊กำเนาะ ปืนแต๊จะดูได้สี่ครั้งเน่อ ศรัทธา ปืนก็มีหลายอย่างนะ ศรัทธา เรียกว่ากัลยาณมิตร ถ้าว่าปืนตี้ดีนะ ปืนสี่อย่างมีหยังพ่อง เปิ้นว่า ยามจน ยามเจ๊ง ยามเจ็บ ยามจาก นี่ก็ได้อธิบายเนาะ ศรัทธาเนาะ แต่เอากัลยาณมิตรตี้ดี ปืนแต๊อันนี้ก่อนเนาะ อันนี้แหมเลิงนี่นะ ปี้น้องตางลำปางได้ยินแล้วก้า ปืนมีหลายแบบนะ เนี่ย แปลว่ามีปืนจะอี้แบบนี้พ่องก่อนะ เฮามีปืนเป๋นหมอเนี่ย ฮักษาฟรีเนาะ ฮักษาโรคภัยไข้เจ็บฟรีหลวง เฮามีปืนเป๋นหมอเนี่ยนะ วันตี้ 27 หมอนัดตุ๊ลุงแล้ว ปลายเดือนนี่ก็หื้อไปหาหมอ ก็ฮักษาฟรี แต่เป๋นตุ๊เจ้าปอนึ่งฟรีอยู่แล้วนะ เฮามีปืนเป๋นทันตะเนี่ย ทันตะก็หมอฟันอะ ก็จัดฟันหื้อฟรี แป๋งฟันแป๋งเขี้ยว ใส่เขี้ยวใส่สังหื้อดี อี้นะ เฮามีปืนเภสัช จ่ายยาหื้อฟรี เอายาหยัง ยาวิตามินซีอะ ยาหยัง อี้นะ เปิ้นจ่ายยาหื้อฟรี ถ้าเฮามีปืนเป๋นทนาย ขึ้นศาลว่าความหื้อฟรี นี่ ปอดีกว่านี้เฮา แต่ถ้าเฮาเป๋นเผินตำรวจนี่นะ ติดของหื้อฟรี ติดของฟรีแล้วเนอะ พูดได้ไปวันตำรวจนะ พูดนะ แล้วก็ใผมีปืนอย่างอี้พ่องแน่ แล้วก็ใผมีปืนตี้เป๋นพระเป๋นตุ๊อย่างตุ๊ลุงไว้นะ สวดพระอภิธรรมฟรี สวดพระอภิธรรมฟรี อย่าลืมนะ อย่าลืมกั๋นนะ เพื่อนๆ นะ กัลยาณมิตร อันนี้เป๋นกำหลิ้นมาได้ ญาติโยม แต่อันนี้ปืนแต๊เนอะ ปืนแต๊มีสี่อย่างเนอะ ลองเนอะ ยามจน แต่เวลาไฟไหม้ไต้ลามน้ำท่วมทรัพย์สินพังทลายกั๋นเนี่ย จ่วยโดนะ ยามตุ๊กข์ยามจ๋นเนี่ยมันจ่วยแต๊ๆ เวลาตกตุ๊กข์ได้ยากมานี่ ปืนแต๊โดกัลยาณมิตรนะ ปืนเฮาถูกน้ำท่วมก้า ตาหลิ่งพัง ตาฝั่งโยดก้า ทรัพย์สินพังทลาย ก็จ่วยเปิ้น นี่ ข้อนึ่งนะ ข้อตี้สองละ ยามเจ๊ง นะ เจ๊งก็คือว่าล้มละลาย นะ หมดเนื้อหมดตั๋วนี่ก็จ่วยกั๋นแถมเมาะ อี้นะ โอ้ มันก็ ยามมันมั่งมีสีสุข มันก็กึ๊ดกิ๋นกึ๊ดตาน ก็โตตานกฐินผ้าป่าเนาะ เดี๋ยวนี้มันตาวในไปแล้ว อี้นะ ตาวในเนี่ยเป๋นกำยองนะ นะ ตาวเนี่ยแปลว่าล้ม ในเนี่ยแปลว่าละลาย ตาวในเนี่ยแปลว่าล้มละลาย เนี่ย ภาษายองวันละคำ มันหมดเนื้อหมดตั๋วแล้ว สูว่าอินดูมันน่ะ จ่วยมันไปน่ะ ยามเจ๊งนะ แล้วก็สาม ยามเจ็บลอ ยามเจ็บป่วยเมื่อยไข้เนี่ย เฮาก็ไปดูแลหันใจ๋จ้วยเหลือกั๋นตลอดเวลา ยามเจ็บไข้ได้ป่วยเนี่ยสำคัญแต๊ๆ นะลุงเน่อ ไปใจ๊โฮงยุกโฮงยาเยี่ยมไข้ คนโฮงยาก็ต๋ามเน่อ เฮาก็ต้องไปหื้อก๋ำลังใจ๋เปิ้นนะ โอ้ย หน้าเป่งต๋าเป่งแต้ม พูกท้าได้ออกโฮงยาแล้วอี้นะ มันใจ๋ดีลอ มันอยู่โฮงยามันก๋ายว่ะ ก็เลยไปเยี่ยมไข้นะ โห เดี๋ยวหน้าหมอนซอกตอกบ่า หันมาหลายราย โผ 3 วันนะก็ อี้นี่ใจ๋ตกเลยนะ อันนี้ก็บ่ดีว่าอั้นเนาะ ศรัทธา ไปเยี่ยมไข้ ยามเจ็บไข้ได้พยาธินี่ ไปจ้วยผ่อเปิ้น ไปอยู่ไปเยี่ยมเปิ้นเนี่ยเนาะ เมื่อก่อนนี่ ศรัทธาตุ๊ลุงเป๋นอาน้อย เป๋นละอ่อนนะ คนเฒ่าตี้เปิ้นเป๋นเฒ่าเนาะ สุมาเต๊อะ เปิ้นใก้ตี้จะเส้งบุญนี่นะ เปิ้นเข้าแวบ เข้าแวบเนี่ย คนเปิ้นเอาคนไปอยู่เยี่ยมกั๋นเนาะ เอาคนตี้อู้ดีพ่องก้าเนี่ย อู้เป๋นตลกโปกฮาอู้หั้นน่ะ แต่กะ เอาจุดดำเดียวก็เป๋นแฮ้นแจ้งกั๋นนะ ไปอยู่เป๋นกู้เป๋นกีมกั๋นนะ นี่ อันนี้ไปอยู่เยี่ยมเนาะ หรือว่าเฮินยินเนี่ย โอ้ เฮินยินฮู้จัก เฮินยินเนี่ยก็หมายความว่าเปิ้นเสียศพมาแล้วนะ คืนนั้นเนี่ยเป๋นเฮินยินละ ไปอยู่เยี่ยมกั๋น ก็กั๋วเจ้าภาพ กั๋วลูกหลานเปิ้นงอมมาเนี่ย ก็ไปอยู่อู้กั๋น โหนโซกั๋น ม่วนนี่หั้นน่ะ อดๆ เอาๆ อันนี้หมายความว่าไปอยู่เยี่ยมกั๋น ยามเจ็บนะ ใผเป๋นฮู้นะ เจ็บเป๋นยินอุ่นนี่นะ เจ็บแล้วก็ต้องจากเน่อ ข้อตี้สี่ ยามจาก เมื่อว่าคือหมดลมหายใจ๋แล้วก็ทำบุญอุทิศแผ่กุศลไปหาเขา อันนี้แหละเปิ้นแต๊เน่อ ศรัทธาเน่อ เวลาลมหายต๋ายจาก คือยามมาฮอดเดือนนั้นเนี่ยเนาะ เดือน 12 นี่นะ โอ้ย เปิ้นก็กิ๋นก็ตานกั๋นแต๊นะ บางวัดเปิ้นก็มากั๋นตึงวันตึงวัน มันมีก้าวันปุธนะ เดี๋ยวหายแซบ ตานขันข้าวขันน้ำ เวลาว่าญาติกาวงศาป้อแม่เฮาก็ดี ตี้เปิ้นลมหายต๋ายจากไปอี้นะ คือเฮาจะต้องแสดงความกตัญญูกตเวทิตาคุณ หื้อฮู้คุณป้อคุณแม่นะ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา หมายความว่าตอบแตนบุญคุณของเปิ้น เวลาว่าเปิ้นลมหายต๋ายจากก็ตานขันข้าวนะ ตานขันข้าวขันน้ำไปหื้อเปิ้น บางพ่องก็มากั๋น เปิ้นก็มากั๋น ตึงวันก็มีนะ มาตานกู้ข้าวกู้น้ำ อย่างละวะ อย่างเดือน 12 ตา เอาศีลสลากมาตกมาปัน กึ๊ดเถิงบุญกิ๋นบุญตานบุญคุณป้อแม่ ตี้เปิ้นได้ลมหายต๋ายจากไป แล้วก็สืบทอดของพระคุณมูลยะ และทรัพย์สินมรดกตกทอดหื้อป้อหื้อแม่เนาะ ฮักษามรดกตกทอดหื้อป้อหื้อแม่ บ่ใจ้ขายกิ๋น ขายกิ๋นบ่ใจ้นะ ศรัทธาเนาะ นะ เฮาก็ต้องมีก๋านฮักษามรดกตกทอดของป้อของแม่ไว้ หื้อลูกหื้อหลานเองอะเนาะ ศรัทธา บ่ใจ้ว่า โอ้ เวลาป้อแม่นี่ขาย เปิ้นต๋ายแล้วขายกิ๋นไปหมด แถมหน่อยลูกหลานน่ะมาด่า โอ้ เมื่อก่อนนั้นนะ มึงเข้าหมู่ก้าไอ้นะ เขาจะเล่ากั๋นเนาะ นะ กะเลิงเบิงนั้นนะ สุดจินหูจินต๋า นะ เป๋นของป้อหลวง สูเขาทั้งมวลนั้น บ่สูน่ะขาย ไม่มาด่านะ แต่มันก็จ๋ำเป๋นนะ ศรัทธาเนาะ มันก็จ๋ำเป๋น มันก็มีหันลายเนาะ เมื่อจื้อเปิ้นน่ะ เปิ้นว่าเมื่อก่อนนี่ ปุตตะผมนี่นะ ตุ๊ลุง ได้เป๋นดีกับควายเน่อนะ เลี้ยงควายบ่ เลี้ยงงัวเลี้ยงควาย ควายตั๋วเก่านั่นนะ ขายงัวขายควาย ซื้อไฮ่ซื้อนา ซื้อนาเนาะ ซื้อนาหลายไฮ่นะ หลายหอมตวย เป๋นเจ็ดแปดไฮ่ แล้วก็ตี้นี่เมื่อก่อนนามันแปงเนาะ ขายนาแปงเฮือน เสี้ยงล้านไป อันนี้ก็มันมีไผเยอะนะ ไอ้น่ะ บ่าเดี่ยวนี้แต๊นี่ก็ศรัทธา เปิ้งเอานาข้าวแปงอะไป บ่น้ำมาท่วมข้าว เมื่อก่อนนี้ตี้ไฮ่ตี้ ถมตี้ถมนาปลูกลำไยนี่ อันก็มีนะ ถมตี้ถมเติกปลูกลำไย แปงหอแปงเฮือน บางทีเนี่ยก็เปิ้นลูก เจ้าทุนนายทุนมาซื้อกว้านซื้อ แล้วก็มาทุมตี้ทุมตาง มาแป๋งบ้านจัดสรรขายเนาะ โอ้โห เปิ้นซ้ำได้ดีอะ เปิ้นซ้ำได้ดีอะ เอี้ยนา ศรัทธาญาติโยมตังหลายเนาะ ตี้ตุงตี้นา ตี้โล่งเลี้ยงงัวเลี้ยงควาย เมื่อก่อนเนี่ยมันมีแล้ว เป๋นตี้สวนตี้นา เมื่อก่อนเนี่ยเปิ้นเกี่ยวข้าวแล้วมันจะมีหยัง เดี๋ยวป่อยควายเข้าแล้วนี่นะ ป่อยควายเข้าแล้ว หมู่เลี้ยงงัวเลี้ยงควายก็โซะสูนกาหั้นน่ะ ขุดเหนี่ยวพ่องกาเนี่ย แป๋งรูปหล่อมพ่องกาเนี่ย แล้วก็โจงอิโจงกั๋นน่ะ หลิ้นไพ่ หลิ้นในหลังลายกั๋นน่ะ อันนี้เป๋นละอ่อนเนาะ อันนี้ หาบกหาป๋า หาเนาะหาหนองกั๋นเนี่ย มันตึงโต ตางก๋างตุงก๋างนาเนี่ย มันวัตถุดิบมีนักนะ ปูป๋าน้ำเต้า บ่ใจ้ ปูป๋ากุ้งหอย ปูป๋า มีเป๋าเห็ดปุ้นน่ะ หลวงก่อ เห็ดนั้นเปิ้นปั่นเฟิงโดนละ น้ำมันท่วมได้สักกึ่งในก๋าน แล้วก็มันเน่าอะ ก็เฮาก็ว่าอันนี้มันหยังจุลุจะลา เป๋นว่าเห็ดเฟิงว่ะ เห็ดเฟิงแต๊นะ บ่ใจ้เปิ้นเพาะนะ จุลุจะลาอะ โอ้ เป๋นว่าเห็ดเฟิง เอี้ย ผักบุ้ง ผักบุ้งแดงกำนำก่อนนะ นักดำผักบุ้งเข็นนะนะ เอามาจ่อ ปาดหัวสุ่ม มันตึงอันใดก็ดูดีดูงามนะ เมื่อก่อนนี่ของกิ๋นมันเค็มโลดเนาะ ผักกาดนากา นี่ ผักกุ่มป๋านั่นเนาะ ของกิ๋นของหยังแต่ก่อนนี่มันจะหน่อยดูศรัทธาเนาะ หากิ๋นปูกิ๋นป๋ากั๋นไป เนี่ย ก็เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมตังหลาย ออกวัสสานี่วันตี้ 29 เนาะศรัทธาเนาะ ตั้งแต่วันตี้ 29 นี่ก็เป๋นวันออกวัสสากั๋นเนาะ มหาปวารณา แล้วก็จะเป๋นวันตี้ 30 นี่ วันตักบาตรเทโวนะ เดี๋ยวประกาศเปิ้นหน่อยเนาะ ก็มีหลายตี้นะ ตังในโฮดในเวงเนี่ยก็จะไปลืมเนาะ ตี้วัดเกตการามเนาะ เปิ้นจะมีทำบุญตักบาตรเทโว มีกู้ปี๋กู้ปี๋ ในเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากรนะ เปิ้นก็มีก๋านตักบาตรหยาดปก ตักบาตรเทโวโรหันนะ นี่ สมัยนึ่งเนี่ย ปางเมื่อพระพุทธเจ้าของเฮาได้ตรัสรู้ ตรัสผญาสัพพัญญูเป๋นพระพุทธเจ้าได้ 7 วัสสา กึ๊ดเถิงนะ กึ๊ดเถิงพุทธมารดาตี้อยู่บนสรวงสวรรค์ เปิ้นก็ไปแสดงธรรมเนาะ ไปแสดงธรรม แสดงพระอภิธรรมหื้อพุทธมารดาบนสรวงสวรรค์เนี่ย 3 เดือนว่ะศรัทธา ครบถ้วนไตรมาส แล้วก็เสด็จลงจากเมืองสวรรค์มาสู่เมืองสังกัสสนครนะ มีบันไดแก้ว บันไดคำ บันไดเงินเนี่ยนะ มีเปิ้นเสด็จลงมา ปรากฏว่าเจ้าบ้านเจ้าเมืองฮู้ว่าพระพุทธเจ้าจะเสด็จลงมาจากสรวงสวรรค์ ก็ปากั๋นย้ายแถวก่ะ จะใส่บาตรแล้วนี่นะ พระพุทธเจ้าเปิดโลก ในอันความต๋อนนั้นเปิ้นบอกว่า โลกสามโลกจะหันกั๋นหมด เตวบุตรเตวดาก็จะหันโลกมนุษย์ โลกมนุษย์หันห้องอบายนะ สัตว์นรกกั๋นนี่หันกั๋นหมดว่ะนะ สัตว์ตี้เตียวบ่ได้ก็เตียวได้หมด สัตว์ตี้ผอมหันก็จะหันกั๋นหมดอะนะ เป๋นวันพระพุทธเจ้าเปิดโลกเน่อศรัทธา วันตี้ 30 นะ ปี๋ไหนมีเตื้อเดียว มีวันเดียวนั่นน่ะนะ กฐินยังมีเดือนนึ่งกั๋นนะ แต่ว่าตักบาตรเทโวนี่มีเตื้อเดียวเน่อ ตังในโฮดในเวงก็ไปลืมเน่อ วัดเกตการาม เปิ้นนิมนต์ตุ๊เจ้า 29 รูปตวยกั๋นเน่อ นะ ก๋างห้องตองเวงนี่คนหลายกั๋นเนาะ วัดเปิ้นนี่อยู่เป๋นโฮงเฮนตวยนะ วัดเกตการาม แล้วก็วัดพระพุทธบาทตากผ้าตวยเน่อ เปิ้นก็มีกู้ปี๋อะนะ ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูกัลยาณปริยัติกิจนะ อาจ๋ารย์มหาอำนาจ ก็จัดกั๋นกู้ปี๋กู้ปี๋ ตางตำบลยางคราม เปิ้นก็จัดกั๋นตี้วัดม่อนปู่อิน สำนักสงฆ์ม่อนปู่อินนะ ในเมตตาบารมีธรรมอาจ๋ารย์พระครูสถาพรพัฒนารังสี เจ้าคณะตำบลยางคราม แล้วก็ต้านพระปลัดภพสังวโรนะ เจ้าสำนักสงฆ์ม่อนปู่อินก็จัดกู้ปี๋เน่อ คนก็หลาย ยางครามนี่พวกเปิ้นปิ๊นกั๋นเน่อ ตึงไปในตึงไปนอก เกยไปจ้วยงานเปิ้นนะ แล้วก็ประกาศกั๋นเปิ้นตุ๊ ประกาศนั้นตวยพ่อง วัดพระธาตุดอยน้อยด้วยเนาะ อันนี้นิมนต์ตุ๊เจ้าพระเณรตึง 108 ต๋นกั๋นนะ แต่ศรัทธาก็ไปแป๋งมาตึง 108 ก้อนเนาะ ตึกไหนก็ตึกหั้นน่ะ ต๋ามกู้ปี๋นะกั๋นเนาะ ขอเจริญปอนศรัทธาญาติโยมก็มาใส่บาตรกั๋นนะฮะ เปิ้นก็จะจัดโต๊ะจัดตั๋งยายไปตึงปุ้นนะ ใผมาก่อนก็เอาตำตำตำไว้เลย เปิ้นแป๋งหื้อศรัทธาเอาตำของน่ะ ก็เริ่มตั้งแต่ 6 โมงเป๋นต้นไปนะ โดยเมตตาบารมีธรรม พระเดชพระคุณหลวงพ่อต้านพระครูสุนทรธรรมานุโยค หลวงพ่อใหญ่เฮาเนาะ ที่ปรึกษาเจ้าคณะอำเภอดอยหล่อกิตติมศักดิ์ เปิ้นก็จะมาเป๋นประธานสงฆ์บิณฑบาตด้วยเนาะ เจิญเจ้าปี้น้องศรัทธาละแวกใก้เคียงเนี่ย แต่ก่อนนี่ปุ้นแผวแม่วางปุ้นน่ะมานะ ขุนมันไก๋เนาะ ปี้น้องตางต๋ำบลเหล่ายาวกั๋นเนี่ยมาเนาะ มากั๋นกู้ปี๋ ปี๋นี้มีฝุ่นเนาะ ต๋ามมากู้ใจ๋บ่นะ กู้เตื้อนี่ฝุ่นตกเสีย ปี๋นี้มีแต่มาเด้อ ปากั๋นมา มากั๋นหลายๆ เนาะ ใผจะเอาโฮงตานกาแฟมาเปิด แต่ว่าแม่บ้านเปิ้นตึงเปิดโฮงตานอยู่ แม่บ้านบ้านดอยน้อยนะ เปิ้นตุ้ม เปิ้นแก๋งข้าว ข้าวตุ้ม ข้าวตุ้ม มีข้าวตุ้มเล้งกู้ปี๋ ศรัทธาญาติโยมเนาะ ปี้น้องตังหลายปิ้งก็มากั๋นจัดหลายเนาะ มากั๋นเต๊อะเนาะ ศรัทธาเนาะ หนตางก็กว้างไก๋ยาวไก๋ สำหรับเครื่องเสียงก็มีสองชุดด้วยกั๋นเนาะ ชุดแรกตี้โหนนั้นนี่ก็พบกับทีมงานของ PS Sound ต้านรองทรงศักดิ์ ปัญญาวชิโร ก็เอาคือมาจ้วยกู้ปี๋นะ ต๋อนตังก๋างปุ้นนั้นก็ต้านเมตตาต้านอาจ๋ารย์ ต้านพระครู ต้านพระอธิการแจ้ง สุทธิจิตโต นะ วัดสันขยอม ในนามของทีมงานกู่แดงมิวสิกนะ ก็มาจ้วยก๋านจ้วยงานทุกปี๋เนาะ น้อมเรียนเจิญเจริญปอนเนาะ ศรัทธาญาติโยมตักบาตรเทโวโรหณะ ในวันตี้ 30 เวลา 6 โมงเป๋นต้นไปแน่ แต่เจ๊าก็มีแม่จั๋นเรือนใส ปุ้น คือแลฝนตกหลังคาอย่าได้หักตวยนะ คือแลฝนตกหนักอะ ป้อบุญตันป่าไร่ อันนี้อยู่เจดีย์สามยอดหลายปี๋นี่เนาะ ป้อบุญตันก็ โอ้ย ฟังตึ้มก๋างวันตึ้มก๋างคืนนะตุ๊ มือป้อมันง่อมอะนะ ฟังกั๋นไป แม่อ้อย บ้านวังหม้อ อำเภอเมือง จังหวัดลำปางเนาะ แม่อ้อยเนาะ ฟังอยู่ โอ้ ปี้น้องลำปางก็ฟังกั๋นหลาย แม่ศรีกูล ตันตุละ แม่ศรีกูลนี่เสียงเปิ้นป้อยดี ก็บ้านหนองล่องเนาะ หนองล่อง หนองล่องนะ หลวงพ่อกฤษ พุทธอุทยานปางโมกข์เชียงดาว ดู เจ้าได้ห้าสายนะ ศรัทธาเนาะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ตุ๊ลุงจะลองตักผ่อตังไลน์ มีเพิ่มเติมก่อแฮะ บ่มีก่ะ มีอยู่หั้น ก็มีแม่ครูเกษณี แล้วก็แม่เดือนเพ็ญ ทิมหว่างตวยนะ เข้ามากำลุนนี่นะ เอาละ ต๋อนนี้ไป ช่วงสุดท้ายละ เจ้าได้ห้าสาย ต๋อนนี้แบ่งใจ๋กั๋นเนาะ แบ่งปันกั๋น ใผตี้โทรบ่ติดก็โทรมาเนาะ 089 955 6506 อ้าว สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าต้านนาน อ๋อ ฟังอยู่เนาะ แม่จันสีเนาะ เจ้า อ๋อ แม่จันสี อันนี้ ฝนตก สุขา ต้านนาน ฝนตก พี่สิ โอ้ นั่นก่ะ ฝนตกอะ ต๋อนนี้ก็ตกเหมือนกั๋น จุ่มเย็นดีแม่ เจ้า แจ่งหัวรินฝาง โอ้ เมืองฝาง อ้าว ขอบคุณแม่เนาะ บุญรักษา เจ้า ไหว้สาเจ้า โอ้ สาธุ สาธุ แม่จันสีเนาะ ต้น ผู้นำแจ่งหัวริน อ้าว สายต่อไป เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เจ้า แม่สมพัฒน์อะ เจ้า อันนี้ ได้ยินมีผอนว่าตุ๊ลุงอะ มีอยู่ อันนี้แม่ย้อยสันทรายเนาะ เจ้า แม่ย้อย ฝนมันตกอะ สันทราย ตกแต่เจ๊าแล้วเนาะ ฝนน่ะ ตกเจ๊าแล้วก่ะ เจ้า อนุโมทนา เจ้า สาธุ กำลังใจนะเจ้า สาธุ เจ้า กราบไหว้สาเจ้า สันทรายแม่ย้อย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้เสียงป้อยแม่สีทอนกั๋นเนี่ยเนาะ เจ้า สีทอน เอาป่ายังนี่ โอ้ จุ่มเย็น จุ่มเย็น เจ้า ไปไหนตกกะตุ๊ลุง ตกเจ๊านะ กิ๋นข้าวตอนแล้วมันตกเฮ้ย ตกบ้าๆ อ่ะ ตกหลายเหมือนกั๋นนะ น้ำไหลลงดอยแต่นี่ก่ะ เจ้า อนุโมทนา สาธุ บุญก้ำบุญจู เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หยัง แม่รัตดาเจ้า เออ ปี้น้องลำปางอะ เจ้า ปี้น้องลำปางอะเจ้า บ้านหยังแม่ แม่บ้านป่าไม้เจ้า บ้านป่าไม้เนาะ เจ้า ป่าไม้เจ้า ถนนป่าไม้ อำเภอเมือง จังหวัดลำปางเจ้า โอ้ เอาเมืองลำปาง บ่ไก๋ เออ เจ้า บ่ไก๋เจ้า บุญญาวาสเหนือเจ้า โอ้ เออ เออ เจ้า เจ้า เออ ตะกี้โทรมาติดเจ้า ตุ๊ลุงเนาะ เออ ติดแล้วเนาะ เออ เจ้า ติดละ วันนี้อันตา อันเปิ้นจะเอาของเคียงของเปิ้น แล้วของแม่มันเคียงน้อยๆ นะเจ้า อันนั้น อ๋อ ดีก่ะ ดี เออ มาติดเนี่ย มันตันเปิ้นนะเจ้าเนาะ ติดแล้ว ติดแล้ว เตือนละ เจ้า เป๋นก๋ำลังใจ๋มาเจ้าเน่อ อนุโมทนาแม่รัตดาเน่อ เจ้า ไหว้สาเจ้า โอ้ เปิ้นฟังก็ดีใจ๋แล้ว เอ้า เข้ามาแถม เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้ตังใดแม่ แม่สุคน มาอยู่ลำปางเจ้า แม่สุทนเนี่ยเนาะ สุคน โอ้ เจ้า สุคนเนาะ สุคน หยังก่อมัน สุคนเรียมยังตู้กว่านะคะ อยู่บ้านหยังก่อแม่ อยู่บ้านหยังก่อ บ้านหนองยางเจ้า บ้านหนองยางเจ้า เออ หนองยางเนาะ อำเภอเมือง จังหวัดลำปางเจ้า โอ้ อำเภอเมือง ลำปาง เจ้า เนาะ แม่ฟังเจ้าแล้วเนาะ เจ้า ฟังทุกครั้งตี้ตุ๊ลุงออกเจ้า โอ้ ทุกต๋นทุกองค์เจ้า ฟังกู้ต๋นกู้องค์นะเน่อแม่เน่อ เจ้า เจ้า ชัดเจนดีเจ้า โอ้ เป๋นก๋ำลังใจ๋ตุ๊ลุงเจ้า โอ้ ตังลำปางก็องค์เทศน์หนักเน่อ แต่เจ๊านี่ก็ฟังต้านมหาสมชาติตวยฮะ เจริญปอน เจ้า ไหว้สาเจ้า พระอาจ๋ารย์ แม่หยังจ๊ะ แม่พิสมัยเจ้า เออ อันนี้อยู่อัน นางลง นางแลเจ้า นางแล นางแล เออ แม่นน่ะ นางแล เจ้า เออ นางแลลำปางเนาะ เจ้า ต๋อนแรกโทรบ่ทันเปิ้นนะเจ้า เออ แล้วตี 3 ตี 3 ตุ๊ลุงมาก็เจ้าเปิ้น เออ วันพุธนี้อาจ๋ารย์เชื้อเน่อ ฟังอาจ๋ารย์เชื้อต้านพงศกรนะ อ๋อ เปิ้นจะได้เล่าเรื่องประวัติ พุทธประวัติได้ก่ะ ตุ๊ลุงก็ติดต๋ามฟังเปิ้นนะ เจ้า ตุ๊ลุงมาเฮาได้ไหว้พระสวดมนต์ตวยเอง เออ เจ้านี่ก็ไหว้ตวย ทางหาตวย เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ 0899556506 อ้าว เจริญปอน เจริญปอน ไหว้สาเจ้า ตุ๊ลุงยอง ไหว้สาเจ้า เออ แม่อยู่ตังใด คนยองเหมือนกั๋น แม่กาบแก้ว แม่กาบแก้วบ้านหัวฝายเจ้า หันหัน แต่แม่กาบไหว้สาธุเจ้า บ้านหัวฝายเนาะ เจ้า บ้านหัวฝาย พินยองเจ้า ไฮลือเจ้า เออ อยู่บ้านไหนแม่ เออ อยู่ บ้านกล้วยเจ้า อยู่บ้านกล้วยหัวฝาย เออ ลือบ้านกล้วยเนาะ เจ้า อำเภอลำปาง เออ ลำปาง วันนั้นไปวัดบ้านพดก็ล้อตุ๊ลุงเนาะ ไปนั่งให้ลุงคนเจ้า เออ ดีก่ะ ใส่ตาเดี๋ยวปะกั๋นแหมเนาะ นมัสการเจ้า เจริญปอน ตุ๊ลุงเจ้า เจ้า สาธุ สาธุ สาธุเจ้า บ้านลือ บ้านกล้วย บ้านลำปางเด้อ ปี้น้องลำปาง เจริญปอน ไหว้สาเจ้าตุ๊ลุง นี่ตังใดจ๊ะ แม่อยู่ตังใด อยู่พระบาทบุญเกิดนี่เจ้า เออ แม่หยังก่อ แม่สุชาดาเจ้า เออ แม่สุชาดาเนาะ เจ้า บ้านบุญเกิด บ้านบุญเกิด ลำปาง ตันแล้ว โอ้โห รอบแรกที่เราจำหมดอันนี้ก่อน เจ้า ต๋อนแรกนี่เปิดสายหน่อยไปหน่อยเนาะ หาสายได้เนี่ย แม่สุชาดา บ้านบุญเกิด ยินดีหลายๆ นะแม่เน่อ บุญฮักษา บุญก้ำบุญจู บุญฮักษาเนาะ 742 เจริญปอน นมัสการเจ้า ตุ๊ลุง เออ นี่ แม่ศรีเจ้า ฮะ ฮะ ลำปางเจ้า เออ แม่ศรีอะ ลำปางเจ้า แม่ศรีบ้านลำปางเนาะ บ้านหยังก่อ บ้านสวนยางเจ้า หนองยางอะ บ่ใจ้เลยเจ้า อ๋อ จากลำปางนี่เนาะ สันยางเจ้า ฮะ เจ้า สันยางนี่เนาะ เจ้า บ้านสันยาง เออ เออ ลำปาง ฟังชัดเจนเลยเนาะแม่เนาะ เจ้า บุญญาวาสเจ้า เออ ฟังบุญญาวาสเนี่ย โอ้ คืนเปิ้นไปไกลเหมือนกั๋นเด้อ บุญญาวาสนี่นะ มจร ลำปาง เจ้า โอ้ ชัดเจนดี ฟังดี ฟังไปเนาะ สันยา บ้านสันยางเนาะ ลำปาง เจ้า ยินดีแม่ศรีเน่อ โอ้ บุญฮักษา เตวดาคุ้มครอง 089-955-6506 โอ้ วันนี้เปิดโอกาสเน่อ เหลือเวลาหลายอยู่เน่อ โทรกั๋นเข้ามา 089-955-6506 ในวันพูกนี้ก็ฟังสามเณรเอาหลัก แล้วคืนบึดเนาะ คืนบึดก็ฟังตุ๊ลุงดอย เจริญปอน เจริญปอน ติดแล้ว โอ้ หลวงพ่อกฤษรอบสอง เดี๋ยวขอเวลาให้หน่อยนะ ครับผม จะได้หายใจอาจารย์นะ ครับ ผม แลกมงคลในหินเป็นกลางคอน อย่ารีบร้อนเอาดีร้ายไปให้เขา เขาดีชั่วช่างปะไร มิใช่เรา อย่าดูเบาผิดระบอบ มิชอบธรรม นมัสการครับ โอ้ คำคม คำคม คำกลอนสอนใจ ขอบคุณหลวงพ่อนักๆ เลย ใช่ เข้าใจ เข้าใจ โอ้ เข้าท่าเน่อ หลวงพ่อกฤษพุทธอุทยานปางโม่ อันนี้ของดีมาฝาก ขอบคุณมากเลยครับ ถวายความเคารพ เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล อ้าว สายใหม่เข้ามา เจริญปอน เจริญปอน ภาษาเจ้าจูน เออ อันนี้แม่หยังจ๊ะ แม่แดงเจ้า แม่แดงตะล่อมเจ้า อ๋อ แม่แดงดอกตะล่อมเนาะ เจ้า ฟังอยู่ตลอดเลย อ๋อ วันนี้มันว่างๆ ก็โทรตามหน่อย เออ ป่าข่อยใต้เนาะ เจ้า เออ เดี๋ยว เดี๋ยว ชัดเจนดีเนาะ เจ้า ชัดเจนดี ยินดี อนุโมทนาแม่แดง สาธุ เจ้า สาธุ ไหว้สาเจ้า 49149 เจริญปอน ไหว้สา กราบนมัสการ โอ้ ไหว้สาตุ๊ปีครับ อาจารย์สมเพชร ปัญญาโน นะครับ ลำปางเข้มนะวันนี้นะ ฮะ แล้ววันนี้ญาติโยมแฟนคลับ ลำปาง ลำปางหนักเนาะ ครับผม ตุ๊ลุง ครับผม เมตตาประชาสัมพันธ์เรื่องตักบาตรเทโว ตำบลแม่โป่งเมืองเงิน จังหวัดนะครับ อ๋อ ได้ก่ะ ได้ก่ะ ตำบลแม่โป่งเมืองเงิน จะร่วมกั๋นตี้วัดดอยปล่อยนกครับผม วัดดอยปล่อยนกเองเนาะ ครับ พระสงฆ์จำนวน 19 รูปครับ อ๋อ ครับ วัดรองเจ้าคณะตำบลท่านมหากิติวุฒิครับ ครับ พระเจ้าตี้ห้าครับผม อันนี้เปิ้นก็จะตักบาตรเนาะ ครับ ตักบาตรเทโวครับผม 19 รูป โอ้ เดี๋ยว ตำบลแม่โป่งเมืองเงินครับ ท่านมหากิติวุฒิเนี่ยเปิ้นเป๋นเจ้าคณะตำบลกา เป็นรองครับผม อ๋อ รอง จต เนาะ ครับ แล้วเจ้าคณะตำบลก็พระครูหิรัญแม่เงินใต้ครับ เออ ครับ อันนี้คณะสงฆ์ไปหั้นหมดเนาะ ว่าวัดดอยปล่อยนก ครับ โอ้ ครับ ครับ ขอบคุณครับ เดี๋ยวเข้าแฟ้มประกาศ เข้าแฟ้มประกาศให้ครับ สาธุ โอ้ ในเมตตาบารมีธรรมอาจารย์ ท่านพระอาจารย์สมเพชร ปัญญาโนเน่อ นี่นะ เปิ้นดูแลครูบาโตยวัดป่าไผ่บ่อทอง ด้วยความยินดีครับ ตุ๊ปีเน่อ เจริญปอน เจริญปอน ติดแล้ว ไหว้สาครับท่าน โอ้ ปู๋ลามา ไปไหนมาเนี่ย ไปกลางนามาก่ะ ครับผม ไปกลางนามาก่ะ ฮะ ฟังอยู่เด้อ ฟังอยู่เด้อ เออ เอาให้หน่อยมันดิ เออ เออ 12 เดือนปีผ่านไปแล้ว เดือนเกียงเดือนนี้อะ บุญดีเลื่อมใสอะ ประเพณีไทยตักบาตรทั่วหน้าอะ เดือนเกียงอะ เออ เออ อากาศ เดือนเกียงดีถี่ อากาศเดือนเกียงดีถี่ สรีองค์พุทธอะ ก็ได้เสด็จลงมาแห่งค่ำนึ่งนั้น วันออกพรรษาสู่สำนักนักบารัฐาเกียรติห้องอะ จะมีฤทธิ์หมายกระจายเกิดกล้องปฏิบัติคันลองสืบไว้วันเปิดโลกาสถานไทยอิทธิฤทธิ์ได้สัพพันธ์สวรรค์นรกมนุษย์หันกัน ซึ่งปัจจุบันเป๋นวันบุญกว้างเนี่ย จายะสรีวิถีบุญสร้างตักบาตรเทโวโรหณะอาราธนาครูบาสังฆะสามเณรน้อยท่านมาท่าน ดีกว่าเด้อ ไหว้สา ไหว้สาครับ อ้าว ขอบคุณ ขอบคุณ ขอบอกขอบใจ๋เน่อ ป้อลามเน่อ ป้อลาม ป้อลามปู๊น ป้อลามก็คาหนองโบ้ปู๊นนะ หนองโบ้ป่าตองปู๊นกา ตำบลตาตุ่มนะ ป้อลามเซียน ป้อลามเซียน เปิ้นเยนาดู 089 955 6506 สักสายก็ได้อยู่เนาะ ว่าปอยแล้ววะ เอาในไมค์แล้ว ไมค์แล้ว 1156 เจริญปอน สายสุดท้าย 19 เจ้า ไหว้สาเจ้า อันโยมนิตยา จินดาปลูก บ้านอันแจ้ง หัวลิน ลำปางเด้อเจ้า ฟังอยู่นะเจ้า จินดาปลูกอะ นิตยา แจ้งหัวลิน ลำปางอะเจ้า จินดาหยังก่อ จินดาปลูกเจ้า อ๋อ จินดาปลูกเนาะ แจ้งหัวลิน เจ้า โอ้ บ่ได้หันหน้า อัน อยากหันหน้า อัน ตุ๊ลุงยองนะ ว่าคนหุบห่างจะได้ ตุ๊ลุงก็ไปเมืองลำปางเหรอ นั่นน่ะ ปฏิบัติธรรม ไปนะ มันเจอกั๋นนะเจ้า ตี้ไปวัดอัน อ๋อ บ้านพระมหาสมชาติตี้ตุ้งโป่งกะ บ่ฮู้จักเนาะ บ่ฮู้จักกั๋นแต่เนาะ คงจะมีโอกาสได้เจอกั๋นเนาะท่านเนาะ น่ากะ น่ากะ เจ้าฟังอยู่นะเจ้า ขอบคุณแม่นิตยาเน้อ เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า สาธุ เจ้า ไหว้สาเจ้า แม่ปาวลีเขานะ เปิ้นก็มาเหรอวันนั้นน่ะ แม่ปาวลีเขา อ้าว ก็ขอโทนสายกั๋นนะลุงเด้อ รอบสองนี่มีหลายเหมือนกั๋นเน้อ แม่จันทร์ศรีสุขา แจ้งหัวลินฝางเน้อ แม่สมพัฒน์ แม่ย้อยสันทราย แม่ศรีทร หนองบัวไชยปราการ แม่ระดาป่าไม้เน้อ บ้านป่าไม้ อำเภอเมืองลำปางปู้นนะ แม่ระดานี่ แม่สุคน บ้านหนองยาง อำเภอเมืองลำปาง ใก้ๆ กับอันสถานีวิทยุหั้นนะ นะ แม่พิสมัย บ้านนางแล ลำปาง แม่กาบแก้ว ลื้อเน้อ ลื้อบ้านป่ากล้วยนะ ปี้น้องไตลื้อ หัวฝายป่ากล้วยนะ แล้วก็แม่สุชาดา บ้านบุญเกิด ลำปางเน้อ แม่ศรีสันยางจากลำปางนะ หลวงพ่อกฤษ พุทธอุทยานปางโม่ ปุตตมิตรคุมในฟักเน้อ อ่านก้อนจะเน็ตเนี่ย โต้ เข้าท่าเน้อ แม่แดงดอกตาล่อม ป่าข่อยใต้ กลางเวียงเจียงใหม่ โอ้ ท่านพระอาจารย์สมเพชร ปัญญาโน นะ อันนี้ก็อยู่ตี้วัดป่าไผ่บ่อทองเน้อ จะได้ประชาสัมพันธ์หน่อยเนาะ ปรามเชียนจากหนองบัว ใช่ หนองบัวเนี่ย ก็ อันนี้นะ ก็ขาหนองบัว ตำบลตาดตุ่มเนี่ยเนาะ แล้วก็แม่นิตยา จินดาปุก อันนี้เปิ้นอยู่แจ้งหัวลิน โอ้ แจ้งหัวลิน ลำปางก็มีเน้อ จะมีก็แจ้งหัวลิน แม่จันทร์ศรีนะ อันนี้แจ้งหัวลิน ลำปางก็มี ก็อย่างห่างต่ำนะกะ เมืองฝางก็มีห่างต่ำอะเนาะ แม่แก้วเขา แม่แก้วฟังอยู่ แม่แก้วห่างต่ำ ห่างต่ำปู้นก็มี เวียงป่าเป้าเนาะ แต่เจ้าลืมเอาปอน ป้อเล็กณรงค์อะ ปาเตศน์ธรรมไปผูกธรรมบรรยาย เอาปอนพร้อมกั๋นเลยเนาะ ป้อเล็กณรงค์ กิตติวงศ์เน้อ เอาปอนพร้อมกั๋น ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อนเน้อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย เหมือนกั๋นกู้ก้อกู้คนเน้อ เอาปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เจริญปอนเน้อ สาธุ